แปลกเหมือนกั๋นนะเนาะ มันจะเป๋นอั้นกา ครับ ต๋อนแรกก็ว่าบ่ได้เตรียมหยังเนาะ เพราะเฮาเป๋นรายก๋านสดแล้วเฮาบ่มีสคริปต์ บ่มีอะหยัง บ่มีอะหยังสักอย่างอะ ทุกครั้งตี้เฮามาอู้กั๋นเนี่ย ครับ หมายความว่าเริ่มต้นจ่อหัวขึ้นมาแล้ว ต่อไปก็อู้กั๋นไปเรื่อย ๆ นึกอันใดก็อู้อันนั้น ไอ้ นั่น นึกอันใดก็นึกอันนั้น อู้อันนั้น แต่ตี้จริงอันอู้เรื่องก๋านอู้ พระอาจ๋ารย์ ครับ บรรยากาศอะ อู้กั๋นตี้มันเป๋นธรรมชาติอย่างเงี้ย เฮาไปตกโป่งอู้กั๋นนะ เฮาบ่ได้เตรียมสคริปต์ แม่น เฮาไปปะกั๋นก๋างต้างก๋างต้างอะ จ้างเนาะ ไปปะคนนั้นคนนี้ บ่ว่าตุ๊เจ้า บ่ว่าศรัทธาญาติโยม แล้วมันอู้กั๋นก็ม่วนกั๋นลูก มันจะว่า เออ วันนี้จะไปอู้คนนั้น เกียมเรื่องไป บ่ว่า เอาเหตุก๋ารณ์เป๋นไป เอาในก๋านสนทนา วงสนทนาเป๋นไป ครับ เป๋นไปแล้ว แต่จะอู้หยังแล้วแต่ อย่างตี้พระครูว่าตะกี้ จ่อเมื่อตะกี้ว่า ก็น่าจะอู้เรื่องสังขาร เนี่ย สังขาร สังขารคือหยังอะ เนี่ย สังขารต๋ามตางโลกกับตางธรรม บางทีมัน ตี้จริงกำว่าสังขารมันต้องมาจากตางธรรมเนาะ เป๋นภาษาในธรรมกะ ภาษาธรรม สังขารเนาะ สังขาร สังขาร สังขารเนี่ยมันเป๋นบาลี ก่อน ซึ่งเป๋น ถ้าอู้เถิงตางโลก เมื่อก่อนมันเป๋นละอ่อนเนาะ เนี่ย อันนี้แบบตางโลกตี้ มันเป๋นตางโลก ว่าปูสังขาร หญ้าสังขารนี่หรอ มันเป๋นจะไดปูเนาะ ต่างคนต่างว่า มัน แล้วแต่บางตี้มันก็จะว่าเหมือนกั๋นนะ ส่วนมากก็จะเป๋นตางภาคเหนือของเฮาเนี่ย ครับ แต่ส่วนมากอันต้านพระครูหื้อไปจินตนาก๋ารเอาผ่อหนังสือปี๋ใหม่น่ะ ตี้เปิ้นแป๋งฮูปมันกู้ปี๋เหรอ ปี๋นี้นาง อันนี้มันขี่หยังก่อ บางคนก็บ่ได้อ่านละ เออ ปี๋นี้มันขี่หยังก่อ บ่ฮู้นะ นะ เขาก็ เขาบอก นกยูงใจ้ก่ะ ฮู้เน่อ ปกติเฮาล้านนาเฮาจะว่าสังขารล่อง ครับ พอมาพิจารณากึ๊ด เพราะว่าล้านนาของเฮานี่แม่น้ำปิงวังยมน่าน ล่องเนาะ มันล่อง เปิ้นเรียกว่าสังขารล่อง น้ำไหลขึ้น น้ำไหลขึ้นบ้านเฮามี มันจะมี มีอยู่ มีอยู่ น้ำแม่ลาวเนอะ น้ำโขง น้ำลาว ครับ ไหลขึ้น เออ น้ำกก น้ำโขง น้ำฝาง ไหลขึ้นเนาะ ลงสู่น้ำแม่กก น้ำกก โอ้ นี่จะลงน้ำโขง บ่ออก ครับ ออกนอกบ้านนอกเมืองเฮาเนี่ย บ่ได้ใจ๊ประโยชน์เต็มตี้ แต่น้ำตี้ไหลล่องตี้ท่านนะ ผมว่ามีสี่เส้นนี่ แม่น้ำหลักของล้านนาของเฮา ครับ ปิงวังยมน่าน แล้วก็ล่องไป ล่องนี่หมายถึงว่ามันผ่านพ้นไปจากบ้านเฮาแล้วก็ล่องไปตางใต้เนี่ย เปิ้นเลยเอาว่าสังขารล่อง มันจะได้สองอย่างคือ ตี้บ้านเฮาจะฮ้องว่า ลาเหยลุกเนาะเจ้าเน่อ ผูกสังขารล่องนะ วันตี้ 13 นี่นะ บางคนก็ว่าถ้าว่าปูสังขารมันล่องมาตางนั้นมันจะหายแวบ นี่เหรอ หายแวบ แล้วเฮาเอาปืนยิงมัน ไล่มัน บ่หื้อมันมาใก้เฮา เอาปืนยิงบ้มๆ บ้ามๆ ก็ จิ เรียกว่าไล่สังขาร ไล่สังขาร บ่หื้อใก้เฮา พอเฒ่าไว้ว่าเนาะ ครับ แล้วก็จุดไฟบ่หื้อมันเข้ามาใก้หาเฮา เผาขี้โค เผาขี้โค อ๋อ ขี้เยื่อ มันกั๋วไฟอี้ มันกั๋วไฟ มันเข้าใก้ มันเหมือนกับเป๋นผีเป๋นสาง อ๋อ นั้นน่ะ ของบ่ดีบ่ดักอะเนี้ยนะ มันล่องไปโตยสังขาร สิ่งบ่ดีบ่ดักมันต่างๆ มันล่องไปเหีย ฮ้องกำว่าล่องตวยน้ำปิงหั้นเนี่ย เออ เปิ้นบอกว่าล่องน้ำปิง บางทีก็ว่าล่องตามน้ำเหมือง ยิ่งก็ต้มๆ ต่ำๆ มันก็เจื้อไปต๋ามนั้นเนาะ เอาความกึ๊ดของเฮานะก็มันเป๋นอย่างอั้น มันเป๋นอย่างอั้น เป๋นคนเฒ่าคนแก่ล่องไป ไปต๋ามสังขาร แต่จริงๆ สังขารในภาษาธรรม พอเฮามาเฮียนฮู้ พอบวชบวชเฮียนมา อ๋อ เปิ้นอู้เรื่องสังขารนี่มันเป๋นอย่างใด สังขารในธรรม สังขารในธรรมเนี่ยมีสองอย่างเนาะ ครับ สังขารตี้มันเป๋นรูปร่างอย่างเงี้ย อย่างเฮาเนี่ย สิ่งตี้ปรุงแต่งด้วยธาตุสี่ ดิน น้ำ ลม ไฟ สรรพชีวิตตังหลาย สัตว์ มันว่าเป๋นสัตว์มนุษย์ก็ดี สัตว์เดรัจฉานก็ดี มันก็มาตั้ง มันก็มีธาตุสี่ ดิน น้ำ ลม ไฟ นั่นแหละเป๋นเครื่องปรุงแต่ง เปาะฮอมกั๋น เปาะฮอมกั๋นเป๋นตั๋วเป๋นต๋นขึ้นมา เฮาฮ้องว่า อันนี้เป๋นหมู อันนี้เป๋นหมา อันนี้เป๋นเป็ด เป๋นไก่ เป๋นคน มนุษย์ นี่เนาะ ก็ก๋าย มันปรุงแต่งเป๋น พุทธว่าสังขาร ร่างก๋ายสังขาร ส่วนมากเฮาจะฮ้องว่าร่างก๋ายสังขาร ก๋ายสังขาร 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 เพราะมีก๋านเปลี่ยนแปลงไป สังขารนี่มันบ่เตี้ยง มันจีรังยั่งยืน ไอ้เนาะ มันเข้าต๋ามหลักธรรมเนาะ สังขารมันเตี้ยง มันล่องไปเรื่อยๆ อะ มันเปลี่ยนไปเรื่อยๆ เรื่อยๆ เรื่อยๆ แล้วสังขารแหมอย่างนั้นเนาะ สังขารอย่างนั้นคือเครื่องปรุงแต่งแห่งจิต จิตตสังขาร จิตตสังขาร เครื่องปรุงแต่งแห่งจิต คือฮู้สึกดี ฮู้สึกฮ้าย ฮู้สึกเฉยๆ อารมณ์ความฮู้สึกในแต่ละวันเนี่ย ครับ คนเฮาก็เอี้ย สี่คนหาม สามคนแห่ หนึ่งคนนั่งแคร่ สองคนปาไป อย่างตี้เปิ้นว่าจะก่อนนะ ตี้เปิ้นว่าคับกั๋นดีนี่นะ ครับ สี่คนหามก็คือสังขารตี้ปรุงเป๋นร่างก๋ายเฮาเนี่ย คือธาตุสี่ ธาตุสี่ ดิน น้ำ ไฟ ลม ครับ นี่คือสังขารปรุงแต่งร่างก๋าย ครับ สี่คนหาม สามคนแห่หยัง อารมณ์ของเฮา บึดดี บึดฮ้าย บึดเฉยๆ บึดโลภ บึดโกรธ บึดหลง ครับ มันก็แล้วแต่คนจะเอา โลภะ โทสะ โมหะ เนาะ อันนี้มันแห่ มันแห่เฮา ต่างคนแห่ เฮา มันแห่ เฮาเป๋นไปต๋ามอาก๋านนั้น บึดก็ไข้หัว บึดก็ไห้ บึดก็ซึม เฉยๆ บึดก็เกรี้ยวกราด บึดก็แป๋งหน้าดี ยักหน้าเย็น บางทีก็ทำเป๋นหน้าพระเนี่ย อันนี้คือสั่ง มันแห่เฮา มันแห่อารมณ์ของเฮา สามคนแห่ นึ่งคนนั่งแคร่ นึ่งคนนั่งแคร่คือหัวใจ๋หรือว่าจิต ดวงจิตของเฮา ดวงจิตตี้ฮับฮู้นี่เนาะ ครับ มันเป๋นนายแล้ว มันนั่งแคร่เหมือนเจ้านายนะกะ เจ้านายนั่งแคร่ อย่างเปิ้นฮ้องว่า เจ้านางกาอี้เนาะ เจ้าพญากาอี้เนาะ เปิ้นหามไว้เนาะ เปิ้นหาม บ่ใจ้ว่าหามคนต๋ายอย่างเดียวนะ หามเจ้าหามนายเนาะ เจ้าหามนาย ครับ อย่างออกในละครนะ เจ้านางนั่นเจ้านางนี้ หามไปน่ะ คนเดียวนั่งแคร่ บ่หันนั่งสองนะเนาะ สมน้าหัน โอ้ นั่งคนเดียวนั่งสอง นอนลงไป หามกับกู้มีหามคนเดียวแม่น หามคนเดียว แม่น ก็จะแยกกั๋น มาหามสอง หามสองมันคงจะบ่แป๊มกั๋นละ แป๊มหนักเนาะ หนัก หามแปด หามเก้า หามแปดนี่เปิ้นว่า มันบ่ใจ้มังคละเนาะ มันเป๋นมังคละ หามคนต๋ายเหมาะ อันนี้คือนึ่งคนนั่งแคร่ คือ ก๋ายเป๋นบ่าว ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว คนสั่งก๋านคือนึ่งเดียว บ่ใจ้บ่าวน้อยบ่าวแถวนะกะ บ่าวคือคนใจ๊อะ คือคนรับใช้ อ๋อ บ้านเฮาฮ้องว่าบ่าวแหละ เปิ้นฮ้องว่าบ่าว แต่มันเป๋น บ้านเฮาภาษา เป๋นขี้ข้า ภาษากลาง เป๋นข้าเนาะ เป๋นข้าทาส ข้าทาสบริวาร ข้าทาสบริวาร อันนี้เปิ้นฮ้องว่าบ่าว บ่ใจ้ว่าบ่าวแถว บ่าวน้อย บ่ใจ้ บ่ใจ้บ่าว อันกำเมืองตี้ฮ้องเป๋นบ่าว เป๋นหนุ่มวัยรุ่นอย่างนั้น อ๋อ เปิ้นฮ้องว่าบ่าว คนตี้บ่ได้แต่งงานฮ้องว่าบ่าวเนี่ย อันนี้คือกำเมือง ครับ อันนี้เป๋นนึ่งคนนั่งแคร่ สองคนปาไป อะหยังอะ สองคนปาไปกับชั่วกับดี แล้วก็หาบกั๋น นายบุญนายบาปนั่นกะ นายบุญและนายบาปนั่นแหละ นำตางไปเนาะ ครับ มันไปกู้กั๋นเนี่ย ก็ในความคิดของผม ผมก็จะมันบ่ใจ้ไปกู้กั๋นแล้ว นึกว่าไปกู้อย่างงอล้อนี่ สองคนปาไปนี่จะไปตางใดอะ ก็แล้วแต่บุญแล้วแต่บาป มันจะแฮง สองคนได้แฮงกว่ากั๋นเนาะ กะ อย่างตี้เฮาจั่งหัน แต่ว่ามันไปตึงกู้เหมือนกั๋น สมมุติเฮามาเกิดจ้าติเนี่ย มันได้ตึงบุญตึงบาป มันก็แม่นอยู่ แต่ว่าในขณะจิตตี้เฮาจะไปนะ เฮาจะไปสู่อบายภูมิก็ว่าสุคติภูมิก็เนี่ย ครับ มันไปตี้เดียว มันจะแยกไปสองอัน ไปตางอบายภูมิก็ไป สุคติภูมิก็ไป บ่ใจ้ อันนี้ มันต้องไปตี้เดียว ไปตี้เดียว ถ้าไปอบายก็ไปอบายตึงกู้ ครับ ผลมันก็จะตวยมาทีหลัง ผลของก๋านฮับทุกขเวทนา มันก็จะไปสู่อบายภูมิ จิตตี้เป๋นทุกข์ฮ้อน จิตตี้มันวุ่นวาย อย่างตี้เฮาเกยเฮียนฮู้กั๋นมานั้นเนาะ คือจิตตี้บ่สงบน่ะ มันก็จะไปทุกขติก่อน เพราะว่าสองคนปาไปเนี่ย บ่ใจ้ว่าไปกำกู้ ไปกู้เหมือนงัวล้อเนี่ย บ่ใจ้นะ เอาศรัทธาหมายถึงว่า ถ้าว่านายดี บุญถ้าบาปมันไปนั่นแหละ แต่ว่าอันใดหนักก็จะไปตางนั้นก่อน ไปตางนั้นก่อน ครับ คนนั้นกู้มันก็ละไปก่อน ถ้างัวตั๋วใดแฮงกว่ากั๋นเนี่ย มันจะดึงไป มันจะ ดึงตั๋วนั้น หื้อตั๋วนั้นไปตวย ตั๋วนึ่งจะเป๋นได้ตวยกั๋นไป เพราะ จะเป๋นต้องตวย ถูลู่ถูกังมันเนาะ ถ้าตั๋วนั้นหมดแฮง ตั๋วนี้ก็ปิ๊กขึ้นมาได้มีแฮงกว่าอ่ะ อ๋อ เนี่ย โอ้ อธิบายวันนี้เข้าใจ๋ ก็เตี้ยว่าสองคนปาไปเนี่ย บุญกับบาปมันไปตึงกู้กะ ไปตกมรกก็ไปตึงบุญตึงบาปนั่นเอง อันนั้นมันทุกข์ มันคือเสวย เสวยผลเนาะ แต่ว่าบุญก็ยังบ่หายไปไหน ต๋อนนี้บาปมันแฮงแล้ว แต่ว่าอี้นะ ตี้มันตวยกั๋นนะ สมมุติว่าเฮาโจคดีได้จ้าดเกิดเป๋นมนุษย์นี่ถือว่าเป๋นบุญเนาะ ครับ เพราะว่าในสุขภูมิ บ่ใจ้ทุกขภูมินะ นี่สุคติภูมิ สุคติภูมิมันก็มีต่ำสุดก็คือเกิดเป๋นมนุษย์ มนุษย์ มนุษย์เฮาเนี่ย ทีนี้ก็ศรัทธาญาติโยมว่า กำว่าโจคดีตี้สุดคือได้เกิดเป๋นมนุษย์นะ แต่ข้อแตกต่างมันมีครับ พอมาเกิดปุ๊บ ย่อยไปแหมอะ พอมาเกิดปุ๊บ นายบาปมันมาตวยลูก ตี้เฮาสร้างมันมาปรุงแต่งหื้อบ่เหมือนกั๋น คนเกิดมาบางคนพิก๋านน่ะ เนี่ย บางคนเริ่มตั้งแต่ปฏิสนธิในต๊องแม่ละ บางคนต๋ายในต๊องแม่เลยนะ แค่ปฏิสนธิเกิดมาเป๋น นายบุญกับนายบาปมันจ้วยกั๋นแป๋งแหละ ก้อยแต่งเนาะ ก้อยแต่ง แต่งคือได้ว่า บุญกับบาปตี้แป๋งมาได้อัตภาพตั๋วตนเป๋นอย่างนี้ สังขารร่างก๋ายตี้ปรุงแต่งด้วยธาตุสี่ดินน้ำไฟลมได้เหมือนกั๋น ได้เหมือนกั๋น แต่มาปรุงแต่งหื้อได้งามหรือว่าได้ดีบ่เหมือนกั๋น นี่ เนี่ย อันนี้ บางคนเปิ้นแป๋งหื้อมีแขนมีขาครบ มันยังบ่ครบอ่ะ อันนี้ใน ในบาปมัน ในบุญในบาปเนี่ย ในบุญมันจะแป๋งนั้นได้แบบ บ่เอาแขนบ่ต้องใส่ เพราะเศษกรรมตี้มันบ่ดี นั่นกั๋น ทำหื้อเป๋นอย่างนั้น อย่างคนตี้เปิ้นว่านะ คน อันนี้ออกในธรรมเนาะ คนต๋าบอดเพราะว่าอะหยังเนี่ย คนปากแหว่งเนี่ย เพราะอะหยังเนี่ย คนหูหนวกเพราะอะหยังเนี่ย คนปัญญาอ่อนเพราะอะหยัง มันออกในธรรมหรอก ถ้าว่าออกในธรรมอะหยัง ไปค้นซอกหาคนเดียว นะ ถือว่า แค่มาเตศน์ไปจบละ พระเจ้าเปิ้นเตศน์ นี่ได้ใส่ก๋านเลยเต้นเนี่ย ถ้า เนาะ เอา มีต้องใส่ก๋าน นี่ก่ะ ธรรมดาต้องนิมนต์ ต้องอาราธนาก่อน ใส่ก๋าน ใค่จะฮู้ก็หลังไมค์ หลังไมค์ เออ สรุปกำว่าสังขารในความกึ๊ดของผมเนาะ ครับ เต้าตี้เฮียนมาหมู่เดียวพันครูนะ สังขารคือของปรุงแต่งอยู่อะ ครับ ของเปาะของฮอม ร่างก๋ายเฮาเนี่ย ธาตุสี่ ดิน น้ำ ไฟ ลม มันมีอยู่แล้วในโลกนี้ลูก แม่น ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลมเนี่ย เปิ้นผ่ออาก๋านนะ อย่างตั๋วเฮานั่งอยู่เนี่ย ตี้มันแข็ง มันเป๋นก้อนเป๋นกุ้ม กระดูกก็ดี เส้นเอ็นก็ดี เส้นผมเนาะ ตี้มันซามแล้วมันหันเป๋นกุ้มเป๋นก้อน หนังเนื้อเอ็นกระดูกเนี่ย ครับ อันเนี้ยเปิ้นฮ้องว่ามันแข็งเหมือนดิน แต่ตี้เฮาได้ตี้ไหนมา เฮาเริ่มจากต๊องป้อต๊องแม่ ต๊องป้อแม่ก็กิ๋นอาหาร อาหารก็จากในโลกนี้ลูก ครับ ผักไม้ไส้เครือมันก็มาจากดินเนี่ย มันบ่ได้มาจากอากาศอื่นนะ ลมหายใจ๋ก็อยู่ในโลกนี้ ออกซิเจนก็อย่างกาตี้เข้ามาสู่ก๋าย ธาตุน้ำก็อยู่ในโลกนี้ ธาตุไฟก็ในโลกนี้ แล้วมันมาเปาะกั๋น พอมันได้ปฏิสนธิเนี่ย มันได้เจื้อแห่งกรรมมาปรุงแต่ง ตี้ว่านายบุญนายบาปนะ ครับ เปิ้นก็เอาหมู่เนี้ยมาเปาะกั๋น มาเปาะมาฮอมกั๋น แล้วแต่ด้านร่างก๋ายนี่นะ ครับ สัตว์สิ่งหิ่งห้อยก็ไปเป๋นไปอัน แล้วทีนี้เฮาจะกึ๊ดละเอียดไปว่า อะหยังเนาะเป๋นคนแป๋ง อันนี้พระพุทธเจ้าว่ามันเกินตี้หื้อกึ๊ดเหมือนกั๋นเนอะ มันเป๋นอจินไตย อจินไตย เรื่องวิถีแห่งกรรมนี่นะ เหนือตี้เฮาจะเข้าเถิง แล้ว ถ้าว่า ถาม ฮะ ตี้เปิ้นจะฮู้คือพระพุทธเจ้าจะฮู้ พระพุทธเจ้าฮู้หมด แต่บางทีบ่สอนนะ บ่สอน มันมีประโยชน์เนี่ย สมมุติว่าหื้อไปถามว่า เอ้า คนเดี๋ยวนี้เนี่ย กรรมมันยังว่าปรุงแต่งมาอย่างอี้อะหยัง ตี้เปิ้นเฮียนอภิธรรมมี แต่ว่ามันก็ละเอียดเฮียนยาก แม่น แล้วก็จะมาอธิบายละเอียดนะ อันอย่างสมมุติว่าคนเกิดเป๋นคนกับเกิดเป๋นหมาเนี่ย อะหยังมันเป๋นตั๋วปรุงแต่งหื้อแต่งกั๋นต่างกั๋น ในอภิธรรมก็คือกำสอนของพระพุทธเจ้า ครับ ในพระไตรปิฎก นี่คือออกจากกำสอนพระพุทธเจ้าทั้งนั้น แต่ตี้เฮามาอู้นี่คือเฮาบ่ได้อ้างอิงตางนอกนะ ครับ หมายถึงว่าเรื่องสังขารตี้เฮาอู้เนี่ย พระพุทธเจ้ากล่าวไว้ ครับ ว่ามันเปาะมันฮอมกั๋นแบบอี้ ทีนี้ด้านจิตใจ๋เฮาเหมือนกั๋น มันก็เป๋นของฮอมเหมือนกั๋น คือปกติถ้าจิตเนี่ยมันมีตั๋วฮับฮู้บ่ได้ แต่เมื่อมันได้ฮับก๋านกระตุ้นของสภาพแวดล้อมเนี่ย สมมุติว่าได้หันเนาะ หันก็ ครับ หันในโลกนี้ลูก ครับ หันรูปสวย รูปบ่สวยก็ดีอะ ได้ยินเสียงตี้กล่าวมามันก็มีในโลกนี้อะ ได้กลิ่น ได้รสสัมผัสอาหารตางลิ้นเนี่ย ก๋ายสัมผัสถูกต้อง มันส่งเข้ามาตี้ใจ๋มันก็ปรุงอะ ปรุงหื้อเป๋นชอบ บ่ชอบ เฉยๆ หมู่เนี่ยก่ะ นะ นี่สามอย่างอะ สามคนแบบ เออ มันอารมณ์มันก็เกิดขึ้นแล้วก่ะ โลภโกรธหลงนี่นะ เออ สามคนแห่มันเนี่ย เพราะว่ามันได้ก๋านปรุง พอใจ๋ก็เกิดความโลภแหละ พอใจ๋ก็เกิดความโกรธแหละ ทีนี้ลักษณะของสังขารตี้มันปรุงมันแต่งเนี่ย มันจะมีตั๋วตี้เข้าไปควบคุมมัน คือกฎไตรลักษณ์ เข้าไปเป๋นอย่างอันนี้นะ หมายถึงว่าควบคุมไม่ได้ หมายถึงว่าต้องเป๋นไปต๋ามไตรลักษณ์นี้ ครับ สังขารนี่มันปรุงแต่งขึ้นมาดีจะใดก็จ้าง ละเอียดประณีต หรือว่าบ่งามก็ดี อย่างคนเกิดขึ้นมางามก็ดี บ่งามก็ดี หลวกก็ดี เหง้าก็ดีเนาะ เป๋นตุ๊เจ้าก็ดี เป๋นคนบ้านก็ดี ฉลาด กับฉลาดหรือว่าฉลาดน้อย ก็อันนั้นก่ะ เหมือนจะหลวกเนี่ยเปิ้นว่า ฮะ เออ ถ้าเปิ้นมาชม โอ้ ไอ้นี่เหมือนจะหลวกได้อะ นี่ยิ้ม แต่มันจะหลวก สีเหมือนจะหลวกอะ เนาะ แต่ฉลาดน้อยนั่นแหละ ฉลาดน้อย คนเหล่านี้ก็มาอยู่ในกฎ สังขารร่างก๋ายตี้ปรุงเป๋นของคนคนนี้ สัตว์ตั๋วนี้ มันก็อยู่ในกฎอันเดียวกั๋น แม่น คืออนิจจังทุกขังอนัตตา จิตใจ๋เหมือนกั๋น อย่างเฮานั่งอู้กั๋นเนี่ย ตุ๊เจ้าอู้ใจ๋เป๋นกุศล ศรัทธาฟังใจ๋เป๋นบุญเป๋นกุศลนี่เนาะ แล้วเฮาลองนึกไปภาพอื่นมาดิ เปิ้นจะนั่งฟังธรรมะอย่างเดียวก็มีเนาะ บางคนก็นั่งตั้งวงเหล้าเนี่ย เยียะก๋าน เยียะก๋านอย่างอื่นเนาะ ทำอย่างอื่นก็มีอ่ะ จิตมันก็ปรุงไปเรื่องอื่นโลก แม่น จิตตี้ปรุงดี ปรุงฮ้าย อย่างใดก็จ้าง แล้วก็อยู่ในกฎอันเดียวกั๋น เกิดขึ้นมาแล้วตั้งอยู่ก็ดับไป อนิจจังทุกขังอนัตตา ครับ มันบ่เลือก เพราะนั้นหื้อศรัทธาว่าสังขารตี้เข้าใจ๋คือเป๋นอย่างอี้ สังขาร ตี้มันผ่านไปเนี่ยมันแสดงหื้อหัน จบไปปี๋นึ่ง จบไปปี๋เป๋นระยะ ระยะ แล้วก็มันก็แสดงอาก๋าน ก๋านไตรลักษณ์ในว่าอย่างอันตี้มันเกยสามัคคีกั๋นนะ มันเสื่อมกั๋นตี้บ่าเดี่ยวนี้มันเริ่มผ่อนคลายแล้ว มันบ่สามัคคีกั๋นละ ธาตุสี่นี่นะ โอ้ เนอะ ธาตุสี่เนี่ยมันบ่สามัคคีกั๋นแล้ว ยิ่งเฒ่ายิ่งฮู้แหละ เอ้า นักแก่ เฮ้ย อันนี้มันตื่นตั๋วแน่ มันเริ่มปี๋นี้ แล้วจะง่อมหาปี๋แล้ว เปิ้นว่า เออ แต่ก็ ถ้าเย็น เอ๊ะ ก็หา ปี๋แล้วยังแควนนั่งแตบได้ลูกอ่ะ ปี๋นี้เซาะหาเก้าอี้แล้วโล นะ โอ้ ปี๋แล้วเนี่ยคบแค่หมูลุบๆ อ่ะ ปี๋นี้ได้ต่ำแล้ว เออ ครับ อันนี้กฎไตรลักษณ์มันแสดงอาก๋านว่า สังขารเนี่ยมันจะปรุงแต่งประณีตดีงามใดก็จ้างเนี่ย มันจะต้องคายมันจะได้ เพราะต๋ามกฎของเปิ้น นี่ ใจ๋เฮาเหมือนกั๋น ของพระไตรลักษณ์นะครับ ใจ๋ตี้มันมีอารมณ์ต่างๆ ตี้ปรุงแต่งแต่ก่อน โอ้ เป๋นละอ่อนเนี่ย ก่อนเถิงปี๋ใหม่มันยังบ่ม่วนแต๊ม่วนว่า ห้าก๋อง โอ้ ผ่อหาเนาะ มันได้ จะเถิงปี๋ใหม่เมือง น่ะ จ้ะ ได้ยินว่าปี๋ใหม่มาแล้วมันยังมาม่วน ม่วนหยังก็บ่ฮู้นะ ม่วน แต๊นะ มันม่วนแบบละอ่อนไง ม่วนแบบละอ่อน แล้วบ่าเดี่ยวมันยังมา นักอะ มันต้องกึ๊ดอะหยังนัก แต่เดี๋ยวนี้คนใหญ่ ถ้าใหญ่ไปแล้วจะอั้นมันก็บ่ม่วนใช่ไหม มันบ่ม่วนแล้ว คนเฒ่า มันบ่ม่วนแล้ว เปิ้นเต้นเต้นกิ๋นกิ๋นกั๋น จะไปเอาแล้วเขา ไปตักน้ำหดเขา เขาก็บ่เยียะ มันก็บ่เปิงอะ บ่เยียะแล้ว แล้วก็แหมอย่างนึ่งเฮา อันนั้นลูกหลานเหลนโหลนเฮาปู้นนี้ เฮาจะไปคุกคีตี้โมงเขาอั้นมันก็ มันบ่ใจ้ เฮาก็ตึงบ่ชอบตวย เฮาก็ตึงบ่ชอบ ถ้าคนใดชอบก็เป๋นผู้ปกติละ คนเฒ่าไปเล่นน้ำตวยลอน เออ ก็มีพ่องอยู่นะ บางคนนี่ คนเฒ่านี่เปิ้นลักษณะของคนตี้ ร่าเริงเอง เออ ร่าเริง ก็มีอยู่ มันก็มี แต่บ่ให้บ่ดี มีน้อย มีน้อย บ่ให้บ่ดี มันจะไปเล่นอย่างละอ่อนวันค่ำวันเหมา เนาะ สักนิดเดียวมันก็สะละ ละอ่อนนะ เป๋นละอ่อนมันจะฮุกได้ เล่นเป๋นพิธี เออ เล่นเป๋น กำเดียวบ่ได้ นำก็ละอ่อน เล่นไอ้นำ มันได้เล่นด้วย บางคนนิสัยเปิ้นชอบกั๋นละเล่นอีหละ อั้นบ่ได้ แต่ว่าเล่นแต๊ๆ ของละอ่อนมันไปกึ๊ด มันก็ได้จะสะแล้วไปวัดมันว่าหรอ ว่า ก็ได้ไปปั๋นปอนหื้อลูกหลานมันว่าแหละ ว่า แต่คนเฒ่าเฮามันกับจิตสังขารตี้มันเกยปรุง มันก็คลายไปแหมอย่างนึ่ง แม่น ปรับไปแหมอย่างนึ่งว่า เอ๊ะ แต่ก่อนเกยชอบอย่างนั้น บ่าเดี่ยวมันยังมาชอบแหมอย่าง ในเทศกาลอันเดียวกั๋น อันนี้ อารมณ์เปลี่ยน คือความบ่จีรังยั่งยืน คือความเปลี่ยน ของความ แสดงของไตรลักษณ์ ของไตรลักษณ์ ของไตรลักษณ์ของสังขาร สังขารตั๋วนี้ เออ อันนี้คือก๋านแสดงออกซึ่งสังขารตี้ผ่านไปว่า ปี๋แล้วใจ๋เฮา ปี๋แล้วร่างก๋ายเฮาตี้มันเกยเป๋นอย่างนั้น ณ มาปี๋นี้มันเปลี่ยนแปลงไปอย่างนี้ มันเหมือนเก่า มันบ่เหมือนเก่า แล้วมันจะฮู้จริงๆ นะ ถ้าปี๋หน้ายังเถิงมันก็ย้อนไปแหม โอ้โห ปี๋แล้วนี่ยังผ่อหันเจ้าตี้นะอย่าง โอ้โห อันนี้ ปี๋นี้ ผมสังเกตอย่างนึ่ง คนเฒ่าตี้ไปสุมาคารวะตวยกั๋นน่ะ ครับ ปี๋แล้วไปตวยกั๋นน่ะนะ ปี๋นี้อี่แม่บ่ไปเน่อวะ อี่ป้อบ่ไปเน่อวะ ไปบ่ลุก บ่ค่อยลุก แม่น แม่น แข้งขาก็บ่ค่อยดีละ ขึ้นรถขึ้นลาก็ยาก ขึ้นรถขึ้นลาก็ยาก ขึ้นยากลงยาก ซ้ำเตื้อไป บางทีไปแล้วเปิ้นจูงไป บ่ตันเปิ้นแหม เอ็นดูเปิ้น เปิ้นก็จะ คนนั้นก็รำคาญ คนนี้ก็รำคาญ แอ่ ไปอีก แม่น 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 แล้วเฮาเองเหมือนกั๋นนะ บ่าเดี่ยวเฮาไปล่าดำหัวตะลอนบ่ใค่ไปละ เฮาก็เริ่มเฒ่าแล้วนี่ นั่น เพราะเขามาดำหัวเฮา เนาะ แต่ผมไปอยู่ ไป เฮาไปเต้าตี้จ๋ำเป๋นละ จะไปตะลอนกู้วัดอย่างแต่ก่อนบ่ใค่ไป บ่าหนุ่มๆ นี่ โอ้ วัดไหนไปหมดอะ เพราะว่าหยัง อย่างตี้พระครูอู้ตะกี้ เมื่อก่อนเฮานั่งตังใต้อะ เฮาหันครูบาอาจ๋ารย์ โอ้ น่าเลื่อมใส เฮาไปกราบไปไหว้ ขอศีลขอปอนจากเปิ้นแล้ว แต่เดี๋ยวนี้มันจะเนี่ย เฮา เปิ้นรุ่นนั้นเปิ้นเสี้ยงไปแล้ว เอาเสี้ยงแล้ว แล้วเฮา หลายแล้วหลายตั๋วของเฮา ก๋ายเป๋นคนเฒ่า ขึ้นไปอยู่ข้างบนติ๊กๆ ไว้เนี่ย เฮาไปนั่งแตนคนเฒ่าหั้นแล้ว วันนั้นเนาะ ครูบาอาจ๋ารย์ตี้เฮาเกยไปก็บ่มีแล้วเนี่ย เออ ก็อย่างต้านพระครูเป๋นเจ้าคณะตำบลเนี่ย แต่ก่อนต้านพระครูต้องไปดำหัวเจ้าคณะตำบลเปิ้นหรอก เดี๋ยวเปิ้นต้องมาดำหัวเจ้าคณะตำบลเนี่ย มันเป๋นอี้ แต่ถ้าโควิดนี่อี้ก็โตไป โตไปโตมันนะ บ้านผมยังบ่ไปเลย เขาบ่หื้อไป บ่ไป บ่ไป โดนห้ามก่ะ ฮะ โดนห้ามก่ะ โดนห้าม บ่หื้อไปก็บ่ไปก่ะ อยู่วัด แต่ผมไป เพราะว่าเฮาตระหนักฮู้อยู่ ครับ แล้วก็ ป้องกั๋น ระมัดระวัง ตี้จริงมันบ่ใจ้ขนาดนั้น เฮาก็ระมัดระวังอยู่ ครับ แล้วก็แหมอย่างนึ่งนี่ เฮาตื่นตั๋วใจ้ แต่ว่าบ่ตื่นตระหนกจ๋นเกินไป ครับ เฮากึ๊ดใจ๋ว่าเจียงใหม่สีแดง บ่ใจ้ว่าไปตางใดก็จะเป๋นสีแดง เป๋นแหมหมด บ่ใจ้ หมู่ตี้กลุ่มเสี่ยง หมู่กลุ่มเสี่ยง ในกัดในลีในห้างในร้านเนาะ ครูบาอาจ๋ารย์ตี้ไปวันนั้นก็เหมือนกั๋นนะ ก็เปิ้นประกาศห้ามกั๋นทึ่งๆ แม่น สูบก็ยังบุ่นมาอยู่กั๋น เนี่ย แต่เปิ้นอู้แบบว่า หื้อเฮา ต๋ามบ้านต๋ามเมืองบ่ได้ อู้เอาม่วนเอางัน หรือว่าอู้หยอกอู้ล้อ แต่เฮาไปแล้วเปิ้นก็ปั๋นศีลปั๋นปอน เออ เขาต้องก๋านได้บุญได้กุศลจากคนเฒ่าคนแก่ครูบาอาจ๋ารย์ เดี๋ยวนี้เปิ้นมีหนังสือห้ามแล้วเนาะ จ๋นเถิงวันตี้ 31 พฤษภา ห้ามจัดกิจกรรมในวัดตี้เกี่ยว ตี้คนจะชุมนุมกั๋นเนี่ย ซุมกั๋นหลายเนี่ยนะ คนซุมนี่เนาะ ครับ แต่ถ้างานศพงานสร้างมันจ๋ำเป๋นเนาะ มันก็เป๋นหยัง งานแต่เป๋นเหม็นเน่าเนาะ เปิ้นว่าหยัง เปิ้นก็ แต่ว่าสมมุติว่างานประเพณีเนี่ย เฮาก็เยียะบ่ได้ละ ผ่อน ส่งน้ำพระธาตุกาอย่างงี้ เฮาจะมาเยียะแบบเก่าบ่ได้ ตี้ได้ไว้จัดงานตี้ 30 พฤษภา บ่ได้จัดละ ก็ดีเป๋นอย่าง เออ งั้น เฮาอย่าได้ไปอิด อย่างนั้นหมอ เออ แจกกระซอบกระสู้เนี่ย สมมุติ แล้วเพราะมันอิ่มตั๋วเนาะ แหมอย่างนึ่ง ร่างกายสังขารของเฮามันอิดมันเหนื่อย เพราะมันผ่านตรงนั้นหลายๆ ปี๋เข้า หลายๆ ปี๋เข้า มันก็ดูขี้เฉยๆ เฉยๆ มีก็ได้ มีก็ได้ ต๋อนแรกๆ เฮารู้สึกตื่นเต้น อยากจะมี อยากมี แต่เดี๋ยวนี้ เออ ก๋ายเป๋น มีก็ได้ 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 แม่น เพราะบางทีก๋านงานมีมันก็ทำหื้อเฮาต้องเป๋นภาระ ต้องจัด แล้วก็ ต้องหา ก๋านงานอื่นมันมาทดแทนกั๋นไปเหีย บ่ได้ทำตรงนี้ เฮาก็ไปทำตรงอื่น ตรงอื่น ปะเลอะก๋านงานเนี่ย ก๋านงานตี้เฮาจะทำก็มีปะเลอะปะเต๋ออยู่ ดังนั้นก๋านทำทดแทนในตรงนี้ เฮาทำตรงนี้ มันม่วนไปแหมงานใหม่เหีย ใช่ อย่างกับตี้ท่านพระครูสุเมธเปิ้นว่าเนาะ ต๋อนตี้เฮาไปหลวง ต๋อนตี้เฮาสร้างม่วน ก๋องจะได้ไปหลวง ถ้าไปหลวงแล้วสิ่งก่อสร้างเหล่านั้นเริ่มทรุดเริ่มโทรม เอาแล้ว บ่ม่วนละ เฉยๆ บ่ม่วนละ เซาะแป๋งใหม่เหมะ จะเซาะแป๋งอันนั้น เซาะแป๋งอันนี้เหมะ มันม่วนนะ ขณะทำงานเหรอ ขณะทำงานแล้วก็ เพราะทำงานเนี่ยมันลุ้นไปแก้ปัญหาไปนะ แม่น แม่น เฮาจะเยียะใดหื้อมันดี เยียะใดหื้อมันแล้วอะ ถ้าแล้วแล้วก็ฉลองหื้อกำ ฉลองกำแล้ว แล้วก็เซาะงานใหม่เหมะ มันเหมือนอย่างกับว่ามันประสบความสำเร็จแล้วนะ งานชิ้นนี้เขามันจบแล้ว อันนี้มัน เหมือนกับโอ้ ขึ้นสูงสุดแล้วก็ต๋อนนั้นมันค่อยลง ลง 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 อันนี้ก็เต้าตี้ต้านอาจ๋ารย์พระครูแสดงมา นี่คือก๋านแสดงของไตรลักษณ์เรื่องสังขาร แน่ เนี่ย สังขารตี้เล่าอู้กั๋นนี่นะ แม้แต่ใจ๋เฮาเรื่องบุญก็ดี เรื่องบาปก็ดีเนาะ ใจ๋ตี้เป๋นบุญเป๋นกุศลตี้มันยังขั้นอยู่โลกิยะเนี่ย อารมณ์โลกิยะหมายถึงว่ามันยังเกิดดับอยู่ มันยังเปลี่ยนแปลงอยู่ มันบ่ใจ้เป๋นอารมณ์ตี้นิ่ง เป๋นโลกุตระครับ แม้แต่ก๋านกิ๋น ก๋านตาน ก๋านสร้าง ก๋านแป๋งอย่างก็จ้างเต๊อะ ครับ บุญนั้นบุญนี้อย่างศรัทธาไปกิ๋นไปตานว่า เอ๊ะ ปี๋นี้อุ่นใจ๋ว่าจะไปดำหัววันตี้ 30 เออ บ่ได้ไปแล้วอย่าง ก็ปี๋แล้วก็ไป มันยังบ่กุ้มเถิงปี๋นี้ อารมณ์มันเปลี่ยนเหรอ อารมณ์เก่ามันก็ม่วนอยู่นะ ปี๋นี้ใค่เอาเหมาะ ความดีมันก็บ่เที่ยง ความบ่ดีก็บ่เที่ยง ทุกสิ่งทุกอย่าง ความสุขความตุ๊กข์ทุกอย่างเปลี่ยนแปลงไปหมด เปลี่ยนไปเปลี่ยนมาแล้วแต่เหตุปัจจัย ครับ ตี้เฮาอู้อี้เนี่ย ศรัทธาญาติโยม หมายถึงว่าเมื่อศรัทธาได้ยินได้ฟังเนี่ย หื้อหมั่นพิจารณาว่าอะหยังหนอตี้เฮาจะยึดได้จริง อะหยังหนอตี้มันจะเป๋นของเฮาจริง เฮาอยากได้หรือเฮาบ่อยากได้ เฮาบ่อยากเป๋นหรือบ่อยาก มันจะเป๋นไปของเปิ้นเองอะ ความสุขก็ดี ความตุ๊กข์ก็ดี ตี้ผ่านพ้นเข้ามาในชีวิตในแต่ละวัน แต่ละปี๋ แต่ละเดือน เกิดแล้วมันก็เปลี่ยนผ่านไป พุทธเจ้าเลยว่า หื้ออยู่กับปัจจุบันเน่อ ครับ เปิ้นว่าเป๋นบาลีว่านะ อดีต ว่าได้ปะ อดีตเป็นสิ่งที่ล่วงไปแล้ว อตีตังวาน่ะ อ๋อ สวดนะ เปิ้นว่าได้น่ะ ลืมไปละ ว่าบ่ถูก บ่ว่าเนาะ ถูกอะ ข้อสำคัญ อู้เป๋นกำเฮาเนี่ย เปิ้นว่าบ่หื้อไปยึดติดกับเรื่องในอดีตตี้ทิ้งไปแล้ว มันจะขมขื่นบาน เรื่องบ่ดีเนี่ยเนาะ เรื่องดีบางทีก็มากึ๊ดแล้วมันก็ดิ้ง แต่จิตเฮานี่ส่วนมากเนี่ยมันจักจ๋ำเรื่องบ่ดีปะ คนทำดีกับเฮา 100 เตื้อมันบ่ใค่จ๋ำนะ ลองทำบ่ดีเฮาเตื้อเดียวมันจ๋ำแต๊ อ๋อ จิตมันเป๋นนั่นกั๋นนะ มันก็หน่อง มันหน่องไปหาสิ่งตี้บ่ดี มันธรรมชาติของจิต เพราะปกตินี่จิตเฮามันจะไหลไปสู่ตี้ต่ำเสมอ ใช่ แต่ถ้าว่าเฮามีธรรมะขึ้นมา ดึง ดึง ดึงมันขึ้นมานะ มันจะลงไปต่ำติ๊กๆ นะ ใช่ แม่น มันจะลงไปติ๊กๆ อะ เพราะฉะนั้นพระพุทธเจ้าก็เอาปัจจุบันเป๋นตี้ตั้ง อย่างก๋านทำบ่ดีอย่างก็จ้างเนี่ย พระพุทธเจ้าว่ามันทิ้งไปแล้วเนี่ย แล้วเยียะใด พระพุทธเจ้าว่าหื้ออยู่กับปัจจุบันหื้อดี อยู่ปัจจุบัน สิ่งตี้ผิดพลาดไปแล้วมันแก้ไขบ่ได้ แต่ว่าคุณต้องแก้ ณ วันนี้อะ ครับ ปี๋แล้วทำนั่นทำนี่ แม้แต่เฮาเป๋นคนเฒ่าคนแก่ก็ดี อาจจะผิดพลาดไปพ่อง บ่เถิงมีก๋านปรับหื้อใหม่ อย่างเช่นว่าก๋านขอ ปรับอินทรีย์ ก๋านขอขมา ก๋านสุมาลาโต้ษกั๋น อ๋อ ครับ เนาะ เพื่อจะหื้อทิ้งความตี้มันเป๋นอย่างอดีตตี้มันจะทำหื้เฮาหม่นหมอง มันจะเข้าสู่ธรรมะข้อตี้ว่าอภัยทาน ถูกต้อง หื้ออภัย มันจะทำหื้อเฮาอยู่กับปัจจุบันได้ดี ครับ ปัจจุบันมัน และแหมอย่างคนเฒ่าเฮานี่ กึ๊ดไปตังหน้าก็บ่จวบละซะนะ กึ๊ดไปตังหลังเนี่ย พยายามอยู่กับปัจจุบันเนี่ย มันขี้ลืมอยู่แล้ว ปัจจุบันนี้พยายามอยู่กับมัน เช่นว่าเฮาจะดิ้น เฮาจะต้วงลองผ่อมันน่ะ เฮาจะยกแข้งยกขา ก็ฮู้สึกอยู่กับมันเนี่ย เนี่ย ใจ๋เฮากึ๊ด เฮาระลึกฮู้ บัดนี้ใจ๋ ความกึ๊ดก่ำลังเกิดขึ้นตี้ใจ๋เฮาเน่อ สุขก็ดี ตุ๊กข์ก็ดี มาวิเคราะห์อย่างนี้ดีกว่า นั่งวิเคราะห์ โอ้ บัดนี้ใจ๋ก่ำลังกึ๊ดเป๋นตุ๊กข์เฮ้ย อารมณ์นี้มันเป๋นตุ๊กข์ เปิ้นว่าอย่างนึ่ง ตี้ตุ๊เจ้าสอน โอ้ ว่ามันอารมณ์มันก็เป๋นของบ่เตี้ยงเนี่ย เกิดขึ้นมาแล้วมันตั้งอยู่ มันก็จะดับไป แทนตี้เฮาจะไปกึ๊ดโดยมันน่ะ โอ้ ตุ๊กข์ปี๋นี้ลูกหลานก็บ่ได้มา อยู่ตังปู๊นโควิด ใก้ก็ไปกึ๊ด เดี๋ยวมันนึงมันนอนบ่หลับแล้วนะ อันนี้คือเฮาตวยความคิด มันจะเข้าสู่กับตี้ว่า เมื่อเฮาทำตรงนี้ มันก็จะทำหื้อเฮาได้สร้างคุณสร้างค่าหื้อกับตั๋วเองได้ มันพัฒนาจิต ค่าของคน อิทธิผลของงาน ครับ ถูก แล้วงานตั๋วนี้ ใจ้ ใจ้ ท่านพระครู พออายุสังขารเฮานักขึ้น เฮาจะไปทำงานแบบคนหนุ่มมันบ่ใจ้แล้วเนาะ ใจ้ จะมีกิ๋นมีตานเนี่ย เฮาจะขวนขวายไปเนี่ย ไปอย่างตี้มันหนักหนาปะปันนั่นก็บ่ใจ้ เถิงเทศกาลปี๋ใหม่มาเนี่ย เออ ลูกหลานมันขวนขวายซะว่า หากิ๋นหาเงินหาทอง จะเอากิ๋นเอาตาน สาเก๊าดำหัว มันเป๋นหน้าตี้ของเขา เพราะเขาหนุ่มแน่น หน้าตี้ของเขา เฮาก็หน้าตี้เป๋นคนเฒ่าคนแก่ เป๋นป้อเป๋นแม่ น้องปันศีลปันปอนเอาละ ปันศีลปันปอน เป๋นคนเฒ่าตี้มีศีลมีธรรม จากคนเฒ่าตี้ เมื่อมีศีลก็ต้องฮักษาศีล อย่างต้านพระครูว่า ต้องฝึกใหม่ๆ นี่มันก็จะยากพ่อง ครับ มันเป๋นธรรมดา เพราะปกติอย่างเฮา ใจ๋ของเฮาเนาะ มันคุ้นเคยกับสิ่งตี้มันล่อใจ๋ ครับ แล้วก็คุ้นเคยกับสิ่งตี้มันบ่ดี ส่วนมากนี่มันตวยใจ๋มากกว่าตี้เฮาจะขัดใจ๋ตั๋วเอง แม่น ดังนั้นก๋านตี้ทำอะหยังตี้มันขัดใจ๋ของตั๋วเองนะ มันดูสิมันยาก ยาก แต่ถ้าเมื่อเฮาทำแล้วขัดใจ๋ตั๋วเองต๋อนแรกๆ นะ มันอาจจะอย่างกับเฮาอาบน้ำยามหนาวอะ บุยแรกมันดูสิ หนาวแต๊นะว่านะ ใจ๋นะ เออ ถ้าใส่ไปแล้ว ใส่ไปแล้ว เออ นี่มันก็ผ่อนคลายละ ร่างก๋ายปรับได้อุ่น อุ่นแล้วก็ปกติละ ถ้าอาบน้ำแล้วเจ็ดเนื้อเจ็ดตั๋ว โอ้ อุ่น ก็เนี่ยหมอ นั่นก็อาบเนี่ยนะ โอ้ มันก็แก่ไปก้า ว่าเอาแล้วอาบน้ำอุ่นดีกว่า แล้วอู้เถิงว่า อ้าว อย่างคนตี้ไปวัดไหว้พระสวดมนต์เนี่ย ครับ อย่างตี้วัดผมบ่าเดี่ยวมีคนเริ่มมาหลายเนาะ คนในหมู่บ้านนั้นน่ะ ก็อู้เรื่องนี้หื้อฟัง อนุโมทนา อู้เรื่องนี้หื้อฟัง เวลาเฮามีน้อยนะเนาะ ตุ๊เจ้าจะมานั่งสอนศรัทธาก็รับรองบ่ได้ว่าสอนได้กี่ปี๋ ตึงวันนี้ก็เฒ่าแก่มาละ เออ ต่างคนต่าง ปกเค้กปกเค้ก ปกเค้กปกเค้กแล้ว เฮาจะไปหื้อเฮาสอนได้อย่างอี้แหมกี่ปี๋เฮาก็บ่ฮู้ บ่ฮู้ ศรัทธาญาติโยมก็อยู่ได้กี่ปี๋เฮาก็บ่ฮู้ เวลาเฮาน้อยลงน้อยลง เฮาจะไปทิ้งเวลายิ่งหยัง เริ่มปฏิบัติได้ก็เมื่อต๋อนตี้เฮาแข็งแรง ใช่ แข็งแรงตั้ง เฒ่าแก่มาบางทีมันก็บ่ต๋ายเตื้อ แต่ว่ามันไปบ่ลุก ไปบ่ลุก แต่ถ้าว่าเฮาบ่ได้ฝึกมาก่อนมันก็ลำบากละ ยากนะ ไปสอนนั้นบ่ฮู้เรื่อง เอ้า ยาก ฉะนั้นมันขี้หลงขี้ลืมแล้วตั๋ว แล้วก็สังขารร่างก๋ายตี้เวลา ทุกข์ ก็บ่เอื้อ ทุกขเวทนาตี้มันรุมเร้าล้ำเนี่ยนะ เอาไปสอนมันบ่ได้ เจ็บแต๊เจ็บว่า มันบ่อู้หยังบ่อยาก ซ้ำเกิดปฏิฆะเนี่ย ความบ่พอใจ๋ วันนั้นมีโยมคนนึ่งโทรมาเนาะ อันนี้เปิ้น เฮาบ่ออกจื้อเปิ้นอะ หลังไมค์ เปิ้นก็ฟังวิทยุ เฮาบ่ได้ฟังอยู่ ครับ เปิ้นว่า เอ๊ะ ว่าอย่างไร เจ้าฟังแต่ก่อนกระตุกกับลูกกับผัวอีกอะ ว่าตี้บ่ดีนี่นะ เออ มันลูนผัวเปิ้นไปอยู่โฮงบาลนี่กะ บัดเหตุแล้วเปิ้นก็ไปเฝ้า เฝ้าแล้วคนตี้ได้หันอยู่ใก้น่ะ เปิ้นก็ว่า เอ้ย โยมคนนี้อย่างเดียวว่า สีบ่ตุ๊กบ่ฮ้อนแต๊ เอ๊ะกะ มาเฝ้าคนป่วยแล้วก็ช่วงนี้เนาะ ดูปกติบ่ตุ๊กบ่ฮ้อนได้จะได้ เอ๊ะกะ นายโยมเนี่ยก็มันก็ตุ๊กนะ แต่ว่าแกสามารถอยู่กับมันได้อะ ปรับตั๋วได้ ในก๋านนี้ได้อะ ก็เลยแนะนำว่า บอกคนตี้ปัญหาฟังวิทยุตุ๊เจ้าพ่องก๋าย เออ ฟังธรรมะพ่อง แต่ก่อนก็อย่างเงี้ย เอ๊ะกะ โยมแต่ก่อนโยมก็ โห เวลาตุ๊กมาก็ โอ้โห แล้วก็ตี๋โพยตี๋พายพ่อง แสดงอาก๋านทุรนทุรายหื้อหันพ่อง ว่าเฮาเป๋นตุ๊กเนาะ แต่เมื่อลูนมาพอฟังตุ๊เจ้าเปิ้นอู้เปิ้นสอนได้ยินธรรมะ เปิ้น มันเริ่มเข้าใจ๋ สามารถตี้ทนอยู่กับตุ๊กได้ดี บ่ตี๋โพยตี๋พาย บ่แสดงอาก๋านว่า โอ้ ตุ๊กอย่างนั้นตุ๊กอย่างนี้ เอ๊ะกะ อยู่กับมันได้ ทั้งๆ ตี้มันเป๋นตุ๊กนั้นนะ มันก็บ่ใจ้เรื่องม่วนไปเฝ้าคนป่วยอยู่โฮงยาเนาะ ครับ เออ เนี่ย แล้วก็เปิ้น คนตี้เข้าได้ยินได้ฟังแล้วเนี่ย อาจ๋ารย์ พอเปิ้นปรับจิตแล้วพฤติกรรมเปิ้นเปลี่ยนเนาะ คนตี้อยู่ตางรอบข้างจะหัน จะได้หันว่า เออ คนเนี่ยเปลี่ยนไปเพราะว่ายอมปรับตั๋วเอง อย่างตี้ต้านอาจ๋ารย์พระครูว่าทีแรก คนตี้บ่ฟังน่ะ มันก็เป๋นเรื่องยากเหมือนกั๋นนะ บางคนเนาะ แม่น บางทีตี้จะกึ๊ด พอได้ยินได้ฟัง เออ ทีนี้ก๋ายว่าปรับเปลี่ยนชีวิตได้ง่ายขึ้น สิ่งตี้เฮาบ่เกยเยียะบ่เกยทำ ครับ มันก็ดูสิมันยาก แต่ถ้าเฮาเยียะทำได้แล้วนี่ มันต่อไปมันจะง่ายขึ้น อย่าง ง่ายขึ้น ถ้าเปรียบเทียบเหมือนกับคนฝึกรถ เฮาเกยฝึกขับรถถีบเนาะ ตั้งแรกก็กระแดะ กระแดะ กระแดะ กระแดะขึ้น ควบ สักน้ำเดียวควบก้นเนี่ย หัวเข่าก็ศอกก็หลอกปอกเปิกพวกนั้น แต่ถ้าเมื่อเฮาขึ้นขี่ได้แล้วจนเก่งแล้วบอก ครับ นะ ต่อไปนี่มันง่ายแล้วสำหรับในการตี้ขึ้น คนบางคนก็ถีบรถบ่เป๋นเต้าๆ น่ะเนาะ เพราะบ่ยอมฝึก เออ กั๋วเนาะ บ่ฝึก บ่ใจ้ว่าบ่มี มีรถเหมือนกั๋น มาขี่บ่จ้าง เพราะว่ากั๋วเกิน บ่กล้า เนี่ย ก็เลย ตรงนั้น บ่จ้าง ถ้าหากว่าเฮามีพื้นฐานตี้ดีแล้ว ต่อไปเนี่ยมันก็สามารถในการตี้จะต่อยอดต่อไป ง่าย ง่ายขึ้น เหมือนอย่างตี้หลวงปู่ว่าเนาะ ว่าถ้าว่าเฮาบ่ฝึกบ่ฝนตั้งแต่หนุ่มแต่น้อย เมื่อเฒ่า เมื่อเจ็บ เมื่อป่วยเนี่ย มันทุกขเวทนา มัน โอ้ รุมเร้า มันรุมเร้า เกี่ยวกับเนี่ย เฮาจะกำหนดได้ใด เพราะเฮาบ่เกยฝึกอะ แม่น บ่มีใผสั่ง บ่มีใผสอน เฮาจะฮู้ได้คนเดียวหรอ โอ้ เฮาบ่ได้เป๋นนั้น ปัจเจกะบุคคลเนาะ ตี้ว่าจะฮู้อย่างได้ด้วยตั๋วเอง ได้ทุกอย่างบ่ใจ้ มันต้องเป๋นผู้ฮู้ต๋าม ก่อน เป๋น ทีนี้เฮาโจคดี เปิ้นว่า เฮาโจคดีตี้นึ่งว่าเฮาเกิดมาปะบ้านเมืองเหียก่อนเนาะ ครับ ในบ้านในเมืองเฮา เฮาเนี่ย ปฏิรูปเทสาวาโส คือได้บ้านเมืองตี้ดีอะ ทุกสิ่งทุกอย่างดี พร้อม ถึงแม้ อย่างโรคโควิดระบาด มันระบาดทั่วโลกนะอาจ๋ารย์ แม่นนะกะ น่าใค่บ่เว้นสักประเทศเนาะ เดี๋ยวนี้ทั่วโลกมันติดทั่วประเทศแล้วล่ะ ติดทั่วประเทศเลยนะ ทั่วประเทศแล้วล่ะ ถามว่าประเทศอินเดียนี่ก็หนักนะ ต๋ายวันนึ่งเป๋นพันอะ ฝังผมแป๊ ถ้าจะเปรียบเทียบเปอร์เซ็นต์ของอินเดียเนี่ย เปิ้นมีคนเป๋นพันล้านเนาะ เอาเฮาไม่แค่มาเถิง 100 ล้านอะ 60-70 ล้าน มาเถิง 70 ล้านด้วยซ้ำไป เนี่ย ถามว่า ว่าต๋ายนัก ในขณะตี้เฮาเจอ ในขณะตี้เฮาเจอตุ๊กข์เหมือนเดียวกั๋นทั่วโลก นะ ถามว่าตุ๊กข์ของเฮาอยู่ประเทศไทย เอาใก้ๆ นี่ก็ได้ ประเทศพม่าไปเดี๋ยวนะ แม้หลายดอยนี่บ่ได้นะ เปิ้นก็ตุ๊กข์โควิดก็มีนะ แล้วโควิดบัดนี้นี่หายแซบปานนังนำ โห บ่ได้ยินข่าวโควิด ข่าวประท้วงทำไมอะ ตุ๊กข์เหล่านี้มาแตน คนต๋ายนักกว่าโควิดก่อน ถ้าถามว่าถ้าเฮาผ่ออี้ โอ้ เฮายังโจคดีแต๊หนอ เฮาได้เกิดในบ้านในเมืองตี้ยังว่าบ่เดือดร้อนวุ่นวาย ครับ สงบอยู่ เออ เฮาใค่ไปวัด สงบอยู่ระดับนึ่ง ครับ ไปวา เฮาใค่ฟังธรรม เนี่ย เฮาก็ได้ยินได้ฟัง เฮาก็มีโอกาสทำได้ มีโอกาสทำได้ มีโอกาสได้ยิน และบางคนจะปล่อยโอกาสให้ขว้างไปบ่ได้ แก่เพราะกิ๋นเฒ่า กิ๋นข้าวเฒ่าเพราะผีเดือนวัน คนเฒ่านี่มันจะเฒ่าเห็นลม จะเห็นแฮมกิ๋นได้นะ ว่า เฒ่าบางทีเฒ่าบ่มีสาระประโยชน์ ลูกหลานใก้นะ เป๋นภาระเนาะ ดูแลก็ยาก เฮาแก่ใจ๋ แล้วบ่เป๋นเนื้อนาบุญตี้ดีของลูกของหลาน อันนี้ก็ลำบากหน่อย ลำบากนะ แต่ถ้าว่าเป๋นผู้เฒ่าคนแก่อะ อย่างเป๋นตุ๊เจ้า เออ อย่างเป๋นตุ๊เจ้า เขาแหล่งเฒ่า เขาแหล่งใจ๋นี่ ตุ๊เจ้าดีนะ มันเหมือน เนี่ยครับ ฮ่มโพธิ์ไทรมันตี้ ครับ ก้านสาขา ฮ่มใบมันแน่นมันหนาเนาะ ก็เป๋นตี้อยู่อาศัยของนกของหนู อย่างไม้สะหลีเนี่ย ตี้อยู่ของนกของหนูของตุ๊กโต โอ้ ตุ๊กโตด้วย เออ นกเถิงเวลาหน่วยไม้สะหลีก็ได้ ไม้ไฮก็ดี นกโจ้แจ้โจ้แจ้เนาะ แต่สังเกตผ่อ นกบ่ใค่เป๋นฮังเฮย เนี่ยนะ ก็มีส่วนน้อยกั๋นนะ ตี้ว่าได้หันนกกระจอก นกกระจาบ มันอันนั้นจ้ะ มันเป๋นตี้รบกวน เพราะว่าไม้ไฮนี่มันออกหน่วยแล้วสัตว์ไปลุ่มจ้ะ เออ คันลอกกระแตกั๋นมันเนาะ นกสะปะมาหั้นเนี่ย มันอันตราย ตี้มีตุ๊กโตกับนกเขา มันจะเป๋นอันตราย อย่างสมมุติว่า เฮาไปแป๋งบ้านอยู่ใก้กาดเนี่ย เนาะ ต้องไปจอแจหน่อย คนไปชอบตี้บ่ก๊าบ่ขาย ใผไปอยู่หั้น มันบ่ม่วน ใผไปอยู่อันตราย เสี่ยง แล้วก็เสียงตวยอะ เจ๊าแจ้งก็ลกลกกัก ลกลกกักกั๋นละ บ่ปรารถนาเนาะ สมมุติว่าเอากาดมาไว้ใก้วัดก็ได้บ่ หน้ากาดนั้นเป๋นวัด เออ หน้ากาดนั้น ว่าหน้าวัดเป๋นกาดเนี่ย เอาก็บ่เป๋นหยัง ปรับตั๋วได้ ข้างๆ นั้นเป๋นโฮงเฮียนเนี่ย ได้กิ๋นอิ่มกิ๋นเต๋ม ผมไปหันนั้น มีอยู่ตี้นึ่งว่าไปหันอาจ๋ารย์ โฮงนั้นมันติดกาดกว่า เออ ก๋ำแปงโฮงนี่น่ะ กับก๋ำแปงกาดอันเดียวกั๋น อันน้องลุ่มนั้นมันขายครัวเนาะ อันเขาก็ ตุ๊เจ้าเณรกั๋น เณรกั๋นเนาะ เขาใส่น้ำคุสาวเอาอะ เออ ห้อยลงอันลุ่มหน้าต่าง เขาไม่กล้าใส่กระสาวขึ้นโฮง เออ มันแมะกั๋นนะ เออ หันก็ไปนี่ม่วน เอ๊ะ จะเข้าไปตี้ไหน ของอย่างอี้นะ มันก้อยปรับตั๋ว ผมว่านะ ทุกสิ่งทุกอย่าง สิ่งแวดล้อมเป๋นอย่างอั้น มันก็ต้องปรับตั๋วเข้าอย่างอั้น อย่างก็เฮาบ่เกยไปอยู่ตี้หั้นตี้นี่ แต่เฮาเข้าไปใหม่ๆ มันก็ต้อง ปรับตั๋ว มันก็ต้องบ่ม่วนใจ๋อยู่อะ เออ ผมถึงบอก ถ้าผมเลือกได้ ผมบ่อยู่เนาะ ไปอยู่วัดตี้มันนั่นดีกว่า ไปเลือกวัดอะ ผมนี่จะอยู่ไหนก็ได้ เออ บอกให้ไปอยู่วัดติดกั๋น คนเดือดปึ๊ดปึ๊ด เขาก็ไปอยู่หั้น ผมบ่ใจ้ปึ๊ดๆ ตลอด 24 ชั่วโมงหรอก บ่ได้เจ้า ได้กิ๋นอิ่มกิ๋นเต๋มหัวใจ๋เด้อ อย่างตี้วัดตี้มัน อย่างวัดหลวง วัดหลวงจอมตองนี่เนาะ เมื่อก่อนกาดหน้าวัดนั่นเนี่ย คนบึดๆ น่ะ อันนั้นตี้เปิ้นกว้างลอ เปิ้นมีตี้ส่วนตั๋วเปิ้น มันมีตี้ส่วนตั๋ว แต่บ่ใจ้ว่า ตี้เปิ้นหารายได้จากกาดนะ แม่น รายได้เข้าวัดเข้าวา สร้างวัดแป๋งวาได้นักนะ เออ เตื้อ วันเตื้ออันก๋างวัดเป๋นข่วงจอดรถเนาะ เต็ม อย่างแม่ก๊าแม่ขาย ในเวียงอะนะ อย่างวัดตี้แวดกาดในเวียงต่างๆ นะ รถจอดหารายได้อย่างอั้นก็ได้เนี่ย ไป ตุ๊เจ้าอยู่อั้นต้องทำใจ๋ขนาดเนาะ ก็คือบางคนอย่างตี้ว่า บางคนก็มักแก๋งส้ม บางคนก็มักแก๋งหวานนี่กะ บางคนก็มักปอ บางคนก็มักเผ็ด เผ็ด บางคนก็มักเก็มนี่กะ บางทีเปิ้นไปหั้นเปิ้นก็ต้องทำใจ๋ หรือว่าเปิ้นชอบ จ๋ำเป๋น เปิ้นตี้จริงหลายๆ คนก็บ่ใค่อยู่ดอก แต่ว่าจ๋ำเป๋น เปิ้นก็ใค่อยู่ตี้เงียบสงบต๋ามวิสัยของตุ๊เจ้า ถ้าได้ตี้กว้างๆ ตี้อยู่ตี้มันร่มรื่น มีตี้ส่วนตั๋วอีกอะ บางทีมัน อย่างตี้ว่านั่นเนาะ มันเลือกบ่ได้ อันนี้เป๋นสไตล์ของโทษครูหรอ เปิ้นมาอยู่หอเปิ้นก็ว่ามา โอ้ อยู่บ่ได้ต้าน เออ แน่ ยุงนักอะ ยุงนักนะ กว้างล้ำไป กว้างล้ำไป เงียบ ใจ้ ใจ้ บ่แป๊ เงียบ นั่นแหละ บ่มีคนนี่เนาะ แต่เฮาชอบ เฮาชอบ เพราะนี่คือจริตหรือว่าความนิสัย ความพอใจ๋ของเฮาเนาะ ความสุขอยู่ตี้ความพอใจ๋ แม่น ถูกต้องเลยครับผม แต่ว่าความพอใจ๋นั้นต้องอยู่พื้นฐานของความถูกต้อง เถิงจะเป๋นสุขตี้ดี นี่ก็ ถ้าสุขนั้นสมมุติว่า โอ้ คนก็ความสุข ถูกต้อง มันนี่จะได้นะ มันก็บ่ถูกต้อง มันผิดศีลผิดธรรม มันผิดกฎหมายบ้านเมืองเนี่ย มันเป๋นความสุขของเขานะ แต่ว่ามันเป๋นความสุขบนความตุ๊กข์ บางสิ่งบางอย่างก็ต้องผ่อบริบทของสังคม อย่างตุ๊เจ้าเป๋นนักเทศน์เนี่ยเนาะ เจตนาคือดี ต้องก๋านหื้อคนทำดี บอกกล่าวสั่งสอนคนหื้อทำความดี แต่ถ้าไปเทศน์ในวงเหล้าเนาะ ใค่ลาดหำ ใค่ใส่กั๋นเตศน์ได้แหละ มันก่ำลังกงกับท่านเอี้ย ต้องถูกกาลเวลา มันถูกกาลเทศะ แต่ถ้าเขาเข้ามาหาวัดนี่ เป๋นของเขาเลย โอเคอยู่ โยมมีเวลาก็ อ่ะ ปอมีอันนั้นฟังกั๋นหน้อย อันน่ะ อันนี้คือเฮาจะต้องฮู้ว่า อันนี้ถูก อันนี้เหมาะสม แม่น ถูกกาละ ถูกเทศะ สถานตี้ และกาลเวลา มันเป๋นอัน คนเฮาบางทีมันก็มีความสุขทั้งโลกทั้งธรรมเนาะ คนบางคนตี้เขาชอบ คนชอบกิ๋นชอบเล่นอันนี้ เถิงอารมณ์นึ่งเปิ้นก็ชอบตางธรรมตวยนะ มันมีอยู่เหมือนกั๋นนะ คนบางคนนี่ อย่างตี้เฮาเกยอู้เถิงเรื่องวัด วัดอะหยังก็ ไฮโซอะ คุณหญิงไฮโซอะ อ๋อ วัดตี้ภูก้อนน่ะ ป่าภูก้อน วัดป่าภูก้อนนั่นน่ะ อันเนี้ย เป๋นหยังก็ ฮะ ก็หันมาแล้วเป๋นหยังก็ โอ้ ยิ่งใหญ่ อลังก๋าน ครับ วัดเปิ้นเป๋นเนิน เป๋นเนิน เป๋นดอย เป๋น ในป่าเนาะ ครับ เป๋นในป่าครับ เปิ้นไปสร้างวัดในป่า ครับ แล้วก็สร้างสิ่งก่อสร้างอะหยัง บางสิ่งบางอย่างนี่เฮาบ่เกยฮู้ บ่เกยหัน ก็ได้ไปฮู้ไปหัน อย่างตี้เฮาชอบใจ๋อยู่แล้วก็คือพระนอน ตี้สร้างจาก พระนอนตี้สร้างด้วยหินอ่อน โอ้ สีขาว ซึ่งเป๋นหินจากต่างประเทศเข้ามา ครับ และหินขาวในชุดเนี่ย สีกลมกลืน เสมอกั๋น เสมอ บ่มีด่าง บ่มีขีด บ่มีฮอย โอ้โธ่ มันจะหาตี้ไหนได้ง่ายๆ ดังนั้นคนตี้ทำในตรงนี้ก็คือคุณโยมคนเนี้ย ตี้เปิ้นต๋ายไปแล้วนะ ต๋ายมากี่ปี๋มาเนี่ย แล้วก็เปิ้นมาสร้างมาแป๋งเนี่ย ก่อนหน้านั้นเปิ้นเป๋นไฮโซแล้วบ่มี คน เขาอู้กั๋นเนาะ เป๋นคนตี้บ่มีศาสนา อ๋อ บ่นับถือ บ่ถือ เปิ้นบ่เจื้อเรื่องบุญกุศลหยัง เปิ้นเจื้อเรื่อง เชื่อมั่นในตั๋วเอง อัตตาตั๋วเอง แนวความมั่นเต๊อะ ขยันเต๊อะเนาะ ยึดมั่นในตั๋วเองว่าตั๋วเองเก่ง ถ้าตั๋วเองเก่งบ่จ๋ำเป๋นเนาะ เปิ้นสร้างทั้งนั้น ตี้เปิ้นร่ำเปิ้นรวยมานี่เพราะตั๋วเองเนาะ บ่ใจ้ใผมาจ้วย บุญตี้ไหนบ่หัน เฮาต้องขยันคนเดียว อันนี้แหละ แต่เมื่อไปเจอตุ๊เจ้า ตี้สอน อันนี้บางทีมันรหัสกรรมเปิ้นบ่เปิด พูดถึงนะ เอาความอู้ของอาจ๋ารย์วรชัยเนาะ รหัสกรรม บางทีมันวาสนาเปิ้นต้องต่อกั๋นเนาะ เหมือนพระครูสุเมธว่า เวลากาละ บางทีนะ ถ้าวาสนาต่อกั๋นนะ ร่างได้โผดกั๋นน่ะ กำอู้คนนั้นมันจะปิ๊งนะ แต่เปิ้นไปปิ๊งใส่ตุ๊เจ้าตั๋วนี้เนาะ กำอู้น่ะ บ่ใจ้ ปิ๊ง บ่ใจ้จู่ๆ มันจะปิ๊ง บ่ปิ๊ง คือมีอัตตาตั๋วตนสูงอะ แล้วถ้าว่าตุ๊เจ้าในต๋า กั๋วเปิ้นถามตั๋วเองว่า เอาหนังสือยื่นมาถามนักถามหนา ถามเรื่องนักถาม ตุ๊เจ้าเลยเอาหนังสือจงเล่มเนี้ย ไปอ่านคนเดียวเต๊อะ ข้อนี้เนี่ย คันอู้ กั๋วว่าเปิ้นจะถาม ถามเรื่องในหนังสือเขานะ กั๋วว่าตั๋วเองจะตอบบ่ถูก ก็เลยนั่งอ่านหนังสือนั่นแหละ อ่านหนังสือ โห เริ่มซึมซาบไปในเปิ้นสุตตมยปัญญา เกิดจากการได้ยินได้ฟัง เกิดจากการได้อ่านได้คิด จินตามยปัญญา คิดไปตวย อ่านไปตวยหนังสือกำสอนของครูบาอาจ๋ารย์ เมื่อ โอ้โห บ่ใจ้ธรรมดา ตกมาว่าเจ้า ผมจะถามอีกสักอย่าง ตั๋วเองเข้าไปหาเปิ้นด้วยซ้ำไปแล้ว เข้าไปหาตุ๊เจ้า เริ่มจะเข้าใจ๋ว่าจะใดตุ๊เจ้ามาอยู่ป่าหยัง ครับ นี้ แล้วเป๋นเหตุทำหื้อเปิ้นสร้างวัดนี้ขึ้นมา นะ เหตุบ่ใจ้เหตุจะอี้นะ เหตุทำหลายๆ อย่าง หลายๆ อย่าง แต่ว่าได้ด้วยความเข้าใจ๋ในธรรม เข้าใจ๋ในธรรม ตี้ได้อ่าน และได้ พอเข้าไปถามตุ๊เจ้า ตุ๊เจ้าก็อู้เสริมแหม เสริม ครับ เหมือนกับไอ้ตี้แสดงเป๋นพุทธเจ้าดาราอินเดียนั่นน่ะ อ๋อ ครับ ก๋านเป๋นนักแสดงมันต้องตี๋บทหื้อแตกหรอก มันก็ต้องไปอ่าน แม่น สคริปต์ แม่น เหมือนกั๋นเนาะ ว่าตั๋วละคร บทหนัง ตั๋วละครเรื่องนี้มีอารมณ์เป๋นจะใด มันก็ต้องไปอ่านแล้วอ่านแหมเพื่อจะหื้อได้แนบเนียน หื้อได้เป๋นตั๋วของละครนั้นได้อย่างสมจริง โลกแห่งมารยา มายา อย่างอารมณ์ของพุทธเจ้าต้องนิ่งนี่เนาะ ต้องอย่างอี้ แล้วจะหื้อนิ่งจะใดมันก็ต้องฝึกอะ นะ เมื่อเจอเหตุอี้ สมมุติว่าเจอคนด่ามาแล้วนิ่งได้อย่างไรเนี่ย จนในตี้สุดมันนับถือ แต่สุดท้ายก็คือบทตี้ตั๋วเองได้อ่าน และตั๋วเองได้อู้ออกไป มันซาบซึ้งเข้าไปสู่ในใจ๋ของตั๋วเอง ครับ แล้วก็ทำหื้อตั๋วเองเนี่ยฮู้ ทั้งๆ ตี้ว่าตั๋วเองนี่บ่ได้ตั้งใจ๋ว่าอยากจะฮู้ตรงนั้น แล้วก็ได้ฮู้ แล้วเข้าใจ๋ แล้วก็อู้ของตั๋วเองตี้ถ่ายทอดไปทุกตั๋วอักษรตี้ตั๋วเองอ่านต๋าม ครับ บทละครเนี่ย มันซาบซึ้งไปเอง อย่างกับโยมคนนี้เหมือนกั๋นนะ ครับ ครับ หนังสือหนังหา ซาบซึ้งกับตั๋วเอง อ่านเข้าใจ๋ แล้วก็เริ่มจะซึมซับเข้าไปในจิต อันนี้ผมตี้ว่ามันมาโยงมาตี้เรื่องเฮาอู้ว่าในความโชคดีในก๋านได้เกิดในบ้านในเมือง อันนี้รหัสกรรมเปิดละ รหัสกรรมเปิด ตอนก่อนหน้านั้นนี่อ่านเฉยๆ ครับ มีความสนใจ๋ มีความใฝ่ตี้อยากจะเฮียนจะฮู้ ถ้าคนคนนี้ฟักใฝ่แล้วก็จ้าง สมมุติว่าไปเกิด ถ้าบุญบ่ดีเนาะ ไปเกิดตี้มันบ่มีครูบาอาจ๋ารย์ บ่มี ก็บ่ได้ บ่มีศาสนาปรากฏ เปิ้นก็จะเก่งจะดังไปเรื่องของเปิ้นนั่นน่ะ เปิ้นก็บ่ได้มีโอกาสตี้จะมาสร้างความดีในพระศาสนา หรือว่ามาสร้างบุญกุศล จะเด่นจะดังนี่ก็ยัง ยกตั๋วอย่างสูงสุดของพระสัมมาสัมพุทธเจ้าเฮาเนาะ ครับ ครับ อย่างตี้ว่านั่นน่ะ ตี้ว่า ถ้าว่าเปิ้นบ่ออกบวชก็จะได้เป๋น จักรพรรดิ เจ้าจักรพรรดิ ครับ นั่นก็ ต๋ามตี้กำทำนายของพราหมณ์ แม่น จะเป๋นจักรพรรดิ ถ้าหากว่าบ่ได้ออกบวชนะ ครับ ก่อนตี้จะออกบวช แหมก่อนหน้ามารมาปิดกั้นนั่นน่ะ แหม 7 วันก็ได้ไหนตี้มันจะขุมทรัพย์ของนั้นก็จะปรากฏขึ้น หัวเมืองต่างๆ ตี้จะเกิดขึ้นเนี่ย เปิ้นจะทิ้งเนี่ย ทิ้งหมด ทิ้งหมด เพราะเถิงวาระของเปิ้นตี้จะต้องมาตรัสรู้ในตรงนี้ ศึกษาเฮียนฮู้ตรงนี้ สลัดตรงนี้ แล้วก็ได้ฮู้ ถ้าเป๋นจักรพรรดิก็แค่อยู่ในประเทศนั้น ตั๋วเองตี้คุ้มครองอยู่ แต่ถ้าว่าเป๋นพระพุทธเจ้านะ ต้องเดินนะ ทั่วโลก เต้าบ่าเดี่ยว เต้าบ่าเดี่ยว 2,000 กว่าปี๋ ถ้าหากว่ามันบ่ได้บวชเป๋นพระสัมมาสัมพุทธเจ้า ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าเนี่ย ครับ เดี๋ยวนี้คนอาจจะลืมไปละ อันนี้ซ้ำเป๋นมหาทรัพย์เนาะ ทรัพย์อันยิ่งใหญ่ ทรัพย์อันตี้บ่กิ๋นบ่เสี้ยงอะ แม่น ตี้พระองค์สามารถตัดใจ๋จากสิ่งเหล่านั้นแล้วมาบวช ออกบวชเพื่อ เป๋นประโยชน์ เพื่อ รู้ธรรมนี่ ประโยชน์ตนและประโยชน์ท่าน ท่าน ประโยชน์ของโลก อย่างแท้จริง นอกนั้นพระพุทธเจ้าผู้รู้แจ้งโลก โลกทั้งสาม ทั้งสาม โลกสามหมายถึงว่า มนุษย์โลก เตวโลก เตวโลก พรหมโลกนั่นแหละเนาะ พรหมโลก หรือว่าตี้เป๋นโลกตี้อยู่ตี้เฮาเข้าใจ๋กั๋นนะ โลกแผ่นดินนี่ โลกคือแผ่นดินนี่ โลกตี้ได้หันด้วยต๋าเฮานี่ โลกคือสงสารวัฏ ครับ แล้วก็โลกเถิงปู๊นน่ะ พรหม แล้วก็สูงสุดก็คือเข้าสู่นิพพาน โอ้ เรื่องนั้นโลกอื่นเนาะ วันนั้นหันข่าวว่าตี้ละอ่อนมันหันเปรตอะ อ๋อ ผมไม่ได้ดูครับ อันนั้นหันข่าวเปิ้นบอกว่าละอ่อนนั้น ตางอีสานไว้ตี้ไหนเหาะ ลืมไปแล้วนะ เออ ภาคกลางนี่กะ มันแลงแล้วก็มันเมาซ่อมรถเครื่องไว้ เมาซ่อมรถมันตางหน้าบ้าน แล้วหมาเห่า หมาเห่า หมาฮ้อง หมามันก็ปะโถ มันผ่อ เปรตสูงกู้เดิ้ง เออ มันหันแน่ มันก็ล่น ล่นกระซะไปซ่อมรถซะแล้ว โอ้โห มันแจ้งมาปู๊น มันแจ้งจะมาบอกป้อบอกแม่มัน อ๋อ หันเปรต เปิ้นสัมภาษณ์นักข่าวไปผ่อนะ แต่หมู่บ้านนั้นเขาว่ามันมีคนเกยหัน มีไอ้เนี่ย เปรตมันจะมีหั้นแต๊กา ในหมู่บ้านนั้นเนาะ อันนี้โลกอื่นเนาะ โลกในโลกตี้ โลกของอบายภูมิ เปรต ก็วันนั้นนะ ข่าวสดๆ เนี่ย มันจะจู๋อะหยังอะ มันจะต๋าลายอะหยัง มันก็หมาเห่าสาวๆ อะ แล้วแหมอันนั้นก็รายก๋านข่าวเหมือนกั๋นตี้ว่า ครับ มันต๋ายรถโจรแล้วมันไปเกาะหัวเนี่ยหันว่ะ ขอกิ๋นข้าวอะ ก็บ่ได้ดู อันนี้มันคนใหญ่ละ แล้วก็มันหันด้วยต๋านะ แล้วไอ้อ่อนนะหันอะ ว่ามันมาเกาะนอกหัวคนมาขอกิ๋นข้าวไว้ก่ะ แล้วก็มันก็ไปบอกป้อแม่มันเขา โอ้ มันนี่บ่ใจ้ก้านี่ ถ้าจะเป๋นคนบ่ดีก็ฮ้องปี้ฮ้องน้องมาจ้วยกั๋นล้อมไว้ก่ะ ว่ามันมีคนหวังบ่ดีก้า มาเกาะอยู่หัว โทรกั๋นมาหา คนหมู่นั้นก็มา หมู่นั้นเขามาตันหันมันอยู่ แต่หันว่าไอ้นี่คนนั้นมันก็โดนอุบัติเหตุมา เลือดเต็มหน้าเต็มต๋า แต่สังเกตว่าหันก้าตังบนตังตี๋นมันบ่หันนี่หว่า โอ้ย เขาเลย โอ้ นี่มันบ่ใจ้คนละ ว่ากี่คนนั่นเหรอ ก็นี่เขาหันหลายคน เขาก็เลย ครับ สอบสวนโทรกั๋นว่า เอ๊ะ คนมันโดนอุบัติเหตุตี้ไหน เออ ปรากฏว่ามี บ้านใก้ๆ เขาก็เลยโทรหื้อไปหา หื้อเมียไอ้คนเนี้ย หื้อมาบอกฮับวิญญาณมันไปก๋ำเนิด ว่ามัน เขาหันมันตี้อี้ เตื้อแรกนี่ยังบ่ไป เตื้อเขาว่ายังหันอยู่ และไปเนี่ยนะ โอ้ มันลุนมา มันไป หายไป ต๋อนนั้นพวกเฮาอาจจะเป๋น เพราะว่า ต๋อนนั้นผมว่าสัมภเวสี สัมภเวสี มันยังบ่ฮู้ตี้ภพภูมิตี้ลงเตื้อ มันต๋ายใหม่เนาะ ในระยะ 7 วันเนี่ย เปิ้นว่ามันยังบ่ไปภพภูมิตี้มันจะไปเตื้อ จะไปต๋ายเป๋นเปรตกา ยิ่งอุบัติเหตุนี่คือต๋ายด้วยความบ่ฮู้สึก มันยังบ่ฮู้ว่ามันต๋ายนะ มันกะทันหันนะ อย่างตี้ว่าบางทีคนเฮาจะไปฮู้ต๋อนเปิ้นสวดอภิธรรมเหมือนกั๋นเนาะ อันนี้เป๋นความเชื่อ ความเชื่อตี้ว่า พอฮู้กำว่า โอ้ ตั๋วเฮาต๋ายแล้วเนาะ บางทีหันเปิ้นไปงานไปบ้านโลกบ่ฮู้ว่าตั๋วเองต๋าย อันนี้มันเป๋นข่าว แล้วก็ถามว่ามันจะสร้างเรื่องมาหยัง แล้วคนหันบ่ใจ้แค่หันไอ้ร้อนนะ หันคนเดียว คนหลายๆ คนก็มาหัน จ๋นโทรไปบอกหื้ออันคนเจ้าภาพงานศพปู๊นน่ะ บอกหื้อมาบอก มาเรียกวิญญาณมันไป ก็เพราะมันต๋ายอุบัติเหตุ มันบ่ไก๋จากบ้านเขาแบบ ต๋ายโดยบ่ฮู้คิง แสดงว่า แล้วเขาก็บอก โอ้ ไอ้นี่มันบ่ฮู้ว่ามันต๋ายเนาะ มันมาขอกิ๋นข้าว แล้วเขาจะเข้าใก้มันก็ว่ามันต้องเข้าใก้มันนี่นะ แล้วสักกำมันก็หายไป น่ากลัวปะ เดี๋ยวคนเฮาวันนี้จะกลัวมัน เฮาอู้อี้ดีเจ หน้าตั้ง กลัวปิ๊กบ้านมันได้กะ เฮ้ย มีแต๊นะ ผมต้องนอนนี่ วะ เออ ผมต้องนอนนี่วะ เออ เออ เปิดไฟหั้นเนาะ เป๋นหยัง หยังเนาะ ใจ้มีบ้านเฮา เปิดใส่กั๋นบ่ ฮะ เถิงเวลาแล้ววะ เอา ยังก่อน ยังบ่เถิง เอา เปิดสักช่วง อู้เมินก่อน อาจจะหื้อเปิดยาวไปก่อน เนาะ เปิดยาวไปก่อนสัก แหมสัก เนี่ยก็อู้ต่อ ได้กะ ข้าม ตี้จริงปกติมัน 20 นาทีเนาะ ครับ อ่ะ มีไหน 2 ชั่วโมงก็หรอก มีไหนสมมุติ เออ มา เอา ท่านครูขยับมาพี้ เปิดสาย ฮับสายแล้วผมจะโจทย์ เอาเน่อ เปิดสายแล้วเน่อ ศรัทธา อันนี้ละ โทรมาอู้กั๋น ศรัทธาได้ยินได้ฟังแล้วเป๋นจาใดพ่อง 052-010-084 วันนี้เปิดเจ๊าหน่อยเน่อ อยู่ตังใด ฟังอยู่ตี้ไหนอย่างใดนะ จะมีกำอะหยังตี้จะมาถาม หรือว่าจะมีอะหยังเสริมเพิ่มเติมจากก๋านตี้เฮาได้อู้กั๋นไป โดยสองคน โดยท่านพระครูเนาะ โทรมาได้ อู้เอ่ยมาได้ เสริมเพิ่มเติมกั๋นได้เน่อ หรือมีข้อสงสัยจาใดก็โทรมาเนาะ เจริญปอน สายแรก กราบไหว้สาเจ้า โอ้ โยมหยัง เจริญปอน โยมอะหยัง รายงานตั๋วมาหน่อย แม่สายบัว ปันทวงศ์ บ้านใหม่เจริญ ตำบลป่าแดด อำเภอแม่สรวยเจ้า เอา แม่สายบัว แม่สายบัว ปันทวงศ์ ติดครั้งตี้สองนี่ละเจ้า บ้านป่าแดด ป่าแดดนะแม่เนาะ เจ้า แม่มีหยังได้พ่องวันนี้ เลี้ยงกระเป๋า ก็มีหยังเจ้า โทรมาหื้อกำลังใจ๋เจ้า หื้อกำลังใจ๋ ดีละ ฝนตกก่อแม่วันนี้ ฝนตกเจ้า วันนี้ฝนยาว ตางนั้นโควิดเป๋นจาใด มีบ่แม่ ก็มีเจ้า มีไก๋อยู่ มีอำเภอเปิ้นเจ้า อ๋อ ตั๋วอำเภอเนาะ จ้ะ แม่ก็ระมัดระวังกั๋นนะแม่เนาะ เจ้า กาดอย่าตก กาดอย่าตก สาธุเน่อ เจ้า สาธุ บุญฮักษา กู้ต๋นกู้องค์นะเจ้า สา สาธุ 052-010-084 โทรเข้ามาได้เนาะ เจริญปอน กราบไหว้สาเจ้าท่านพระครูทั้งสองรูปสององค์เจ้า แม่ศรีทอน จ๋ำเสียงได้อยู่เจ้า บ้านไหนก็ แม่ศรีทอนนี่เหมือนกับแม่ส บ้านไหนก็ จ๋ำได้ บ้านไหนก็ บ้านหนองบัว เข้าใจ๋ดีเจ้า อยู่แม่ของ วันนี้แม่อยู่แม่ของนี่อยู่ก้า เจ้า อยู่แม่ของนี่อยู่เจ้า อ๋อ มาปิ๊กบ้านเต๊อะเนาะ มาเฝ้า มาเฝ้าแม่อุ๊ยเนาะ อ๋อ แม่เปิ้นแม่นี่กะ มาเฝ้าแม่อุ๊ย เป๋นแรงใจ๋นะแม่เน่อ เจ้า เดี๋ยวขอแถมท้ายหน้อยเน่อ ยังว่ามาแม่ มา ปี๋ใหม่ปี๋นี้บ่ได้ไปไหน โควิดกระจายทั่วเจียงใหม่เจ้า แม่นบ่เจ้าท่านพระครู เอา แม่น แม่น สีแดงอยู่เจียงใหม่นี่ ไปไหนก็บ่ได้ แต่แม่ศรีทอนมาแม่ของ นั่น แต่ก็เป๋นหยังแม่ เจ้า ติดต๋ามตลอดนะเจ้า ไหว้สาเจ้า สาธุ สาธุ เสียงเหมือนแม่สิรินทิพย์เลยเนาะ แม่สิรินทิพย์เปิ้นอยู่กรุงเทพฯ 052 010-084 มากั๋นได้เรื่อยๆ อยู่เน่อ ต๋อนนี้เปิดสายเจ๊าหน่อยเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่สุแก้ว ท่านพระครู ทั้งสองต๋นสององค์นะเจ้า แม่ ศิลาพร ท่านศิลาพร ศิลาพร สิทธิเจียมันองค์ละปูนเน่อ แม่มีหยังเสริมเพิ่มเติมก่อวันนี้ มาเสริมแล้วเจ้า เพราะว่าอู้เรื่องสังขารมันก็เข้าใจ๋ดี สังขารเฮาเนี่ยทุกวันนี้นะ เฮาก็เอาธรรมะธัมโมเนี่ยเป๋นตี้จั้งตี้เปิ้ง นั่นน่ะกะ ดีละ มันฮู้มาก็จ้างมันเน่อ เจ้า เจ้าศีลเจ้าธรรม ธรรมะธัมโมเนี่ย ดีแล้ว ร่าง ดีแล้ว ตี้จะโขดเฮาก็บ่โขด ร่างตี้จะเนี่ยเฮาก็บ่นี่แล้ว ถูกต้อง ถูกต้อง เจ้า เจ้า ธรรมะธัมโมมาบังคับใจ๋เฮา ทำหื้อใจ๋เฮาเบิกบานใจ๋ดี เฮาจึงบ่มีก๋านเกลียดก๋านโขดอะหยังแล้วเจ้า โอ้ ดี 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 ฮักษาใจ๋ เจ้า กราบไหว้สาเด้อ ฟังอยู่เด้อเจ้าเด้อ สาธุ สาธุ แม่สุแก้ว บ้านศรีลาภรณ์ ศรีลาภรณ์ ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดลำปูน 052 010 084 เจริญปอน กราบไหว้สาเจ้า ท่านพระครู 222 แม่มาลัยบ้านสะพานงาม อ๋อ แม่มาลัยบ้านสะพานงาม เจ้า อ่ะ เป๋นจาใดพ่องแม่ตางปู๊น อากาศเป๋นใดพ่อง สังขารล่องมาเนี่ย แต่ต๋อนได้เล่นเอาผี ปั๋นปอนไว้ ฝึกปั๋นปอนไว้โยมอะ หืม ก๋ำลังฟังวัดต๋อนท้ายช่วงจบผี ฮะ เออ มัน จะได้เล่นน้ำสงกรานต์นะเจ้าเนาะ นั่นกะ เป๋นหยัง เป๋นหยัง เหมาไปหมดเจ้า บ่เป๋นหยังแม่ เจ้า กราบไหว้สาเจ้า แม่มีหยังเพิ่มเติมเนาะ สององค์นะเจ้าเนาะ ถูก สาธุ บ้านสะพานงามนี่อยู่อำเภอหยังอ้อ โอ้โห นะ อำเภอจังหวัดพะเยา 052 0 เออ เมืองนี่ไง เมือง 84 เจริญปอน กราบไหว้สาเจ้า แม่รายงานตั๋วหน่อย บ้านดอยเจ้า ดอยหยัง ดอยแม่อะหยัง จื้อน้องสำคัญซะหน่อย เออ เฮ้ย เจ้า บ้านดอยน่ะ บ่ฮู้ ดอยหยัง แม่บ้านดอยก็แล้วกั๋นเนาะ เจ้า บ้านดอยเนี่ย บ้านดอยแม่แม่เนี่ย เออ บ้านดอยแม่แม่ ได้น้อยกั๋นเหรอ ได้น้อยเจ้า เออ โทรมาสักเตื้อเลยบ่ฮู้ เลยบ่ค่อย ฮู้ แม่เกยจื้อเด้อ ฮะ แม่เกยจื้อเนี่ย ตี้ว่าหา บ่หันนะ แต่ว่า ได้ยินเสียงอะ เจ้า เข้าประตู๋บ้านมา แขวบแขวบ เปิดประตู๋ผ่อในก็บ่หัน ย่ำไปลำไย แขวบแขวบ มาเป๋นบาด เป๋นบาดเลยอะ โอ้ เตียวเหมือนคนเลย อย่างคนเลย เปิดประตู๋ผ่อบ่หันหยังสักอย่าง คนหัวปุ๊กเนาะ เนาะ เปิดประตู๋ เปิดไฟผ่อบ่มีหยังสักอย่าง ขนาดก็แอ่นแล้วเนาะ เจ้า เข้ากลุ่มคุณลุงนั่นแหละ เออ แม่เกยเจอสามเตื้อก่อน อ๋อ ได้ยินเสียงบ่ได้เนาะ ได้ยินเสียง เจ้า ได้ยินแต่เสียง แผ่เมตต๋าแม่เนอะ เจ้า บางที ตอนนั้นคือยังบ่ฮู้หยังเตื้อสักอย่าง ตอนนั้นเนี่ยบ่ บางที บ่ฮู้ เปิ้นอาจจะมาขอส่วนบุญ ตอนนั้นเปิ้นบ่ฮู้กิ๋นฮู้ตานแต๊เตื้อ เปิ้นหนุ่ม คือว่าตอนนั้นคือเปิ้น ตี้ว่าเตียวเข้าบ้านนี่นะ เปิ้นหื้อมาเก็บก่อน มาเก็บฮอยตี๋นก่อน ได้เป๋น 4-5 วัน เปิ้นถึงจะเสียเจ้า นั่นมีว่ะ อ๋อ หลายเลย อี้ตุ๊เจ้าบ่าล่าง อัน เจ๊แม่คนเดียวนะ อยู่กับพ่อละอ่อนตวยนั่นน่ะ เขาก็ได้ยินมาเดียวกั๋น นี่ก็มีแล้ว มาวัดพระบาทตากผ้า เปิ้นว่า เปิ้นว่า เปรต เปรตดิบน่ะ เจ้า เคยถ้าเล่าเรื่องเปรตดิบก็ว่าก่ำๆ สาธุนะแม่เนอะ เจ้า กราบไหว้สา บุญฮักษา บุญฮักษา ตุ๊เจ้ามันไปนัก มันไล่ 200 ไล่เก็บฮอยตี๋น มาแป๊ก้าผม ตี้ไหนก็ไป ก็ค่อย จากตางใดเนาะ ตุ๊เจ้าก็ไปหลายตี้นะ ถ้าเป๋นเดือนมันก็หา โอ้ เป๋นปี๋ เจริญปอน บ่เก็บบ่ค่อยก้า ไหว้สาเจ้า แม่หยัง แม่รายงานตั๋วหน่อย นี่แม่บัวจันทร์ บ้านหลวง ตำบลนาคว้า อำเภอแม่ทะ บ้านหลวง จังหวัดลำปาง แม่บัวจันทร์ บ้านนาคว้า เจ้า แม่ทะ ลำปาง เจ้า แม่ฟังตวยใผฮ้อนแม่ แม่ฟังคนเดียว โอ้ ส่วนมาก มีหลายใผ เดียวกันนักนะ เป๋นจาใดพ่องวันนี้แม่ยังจะมีหยังเพิ่มเติมก่อ เพราะว่าตี้แม่เคยถามว่า แม่ อันเลี้ยงนกเขาทั้งสองตั๋วบ่เป๋นบาปเป๋นหยังเนาะ อ๋อ มันใผเอามาหื้อแม่เลี้ยง แม่ไปเอาตี้ไหนจะได้เล่ามาก่อน เจ้าเปิ้นมาก้า หรือว่าจะได้ใผมาหื้อ เอ๊ะ เขาเอามาหื้อเจ้า อ๋อ เฮ้ย นกเขาจะได้ นกเขา นกเขาหลวงนะก้า นกเขา นกเขาใหญ่อะเจ้า นกเขา เนี่ยปล่อยมันก็ ขันๆ นะเจ้า ปล่อยมันก็บ่ไปกะ อี่แม่อันเลี้ยงไว้เป๋นเตี้ยนเป๋นฝูงนี่มันเป๋นหยังเนาะ ก็อันจะเป๋นมันก็เป๋น เอาไปขังเปิ้นนี่ เปิ้นบ่ใค่เป๋นเปื้อนอี่แม่ก้า บ่ใค่ไปตางนอก อี่แม่ถามมันก่อน ใค่จะเป๋นเปื้อนเฮา อี่แม่เขาก็มากับเก้าสู่จะไป สู่จะเอาอันใด ไก่แม่ลองถามมันนะ เวลาอี่แม่จะลุกนึกเอาตี 4 นึกขันผ้านั่นน่ะ มันขันไว้จะได้ก็บ่ฮู้ว่า เออ มันได้แฮะปล่อยเฮาจ้า อี่ไปฮู้อะ เปิ้นใค่กั๋น เปิ้นได้มีกู้ เฮาก็บ่ได้ไปเป๋นกู้ตวยเปิ้น เฮ้ย แม่ว่าอันนี้แม่เหย อี่แม่ก็มีกู้นี่ ดูมีสองตั๋วเก่าเจ้า อ๋อ อยู่กั๋นสองตั๋วเนาะ ก็มันอู้เถิงต๋ามหลักก๋านกักขังเนาะ ก๋านนี้มันก็บ่หื้ออิสระเปิ้น มันก็จะว่าดีก็บ่ดี เจ้า เฮาความสุขแต๊ แต่เปิ้นบ่สุขตวยเฮานี่กะ เจ้า ถ้าว่ามันเป๋นสัตว์ตี้เปิ้นเลี้ยงลักษณะแบบนี้มาก่อนก็ดีเนาะ มันเป๋นสัตว์เลี้ยง เจ้า แม่เลี้ยงมาหลายปี๋แล้วนะ ถ้าป่อยมันก็บ่ไปละก้า บ่ป่อย เจ้า ถ้าป่อยก็ว่ามันจะบ่ฮู้ ไปบ่เลี้ยง เออ เจ้า ถ้าอีแม่ป่อยแล้วมันจะปิ๊กมาบ่ฮู้ ถ้าตี้เจ้า เอาสรุปง่ายๆ เดี๋ยวนี้เนี่ยเฮาเยียะไปแล้วก็เอาดูแลเปิ้นดีๆ ก็แล้วกั๋นนะแม่เนาะ ข้าวน้ำ เจ้า ข้าวน้ำ แม่เลี้ยงจะดี แม่ซื้ออาหารมาหื้อตลอดเลย เออ แม่น แล้วถ้าว่าเสี้ยงนี่แล้วก็บ่ต้อง บ่เอาแล้วเน่อ ห้ามบ่เลี้ยงแล้วนะ ถ้ามันเสี้ยงจุกนี่แม่ก็บ่เลี้ยงนะเจ้า เออ บ่เลี้ยงแล้ว บ่เลี้ยงแล้ว ยอมง่อมมาดีกว่า ยินดีจ้านักแม่เน่อ แม่ก็ ฮะ ส่วงอกส่วงใจ๋ดี ตี้ได้อู้กับพระครู เนี่ยกะ ส่วงอกนะ เออ ส่วงใจ๋เนาะ ส่วงใจ๋แล้วแม่เน่อ เจ้า แม่เอาธรรมะเนี่ยมาเป๋น นั่นน่ะกะ เถิงวันนี้ อ่ะกะ อ่ะกะ ถูกต้องเลย แม่อายุเต้าใดเนี่ย แม่อายุ 63 เจ้า โอ้ มาแก่แต๊เตื้อ อยู่ได้แหมเมินอยู่ ขอสัก 100 เดียวนะแม่เนาะ เจ้า บ่เถิงนะค่ะ เอา 10 ไปก็พอ เป๋นหยัง อยู่ออกไปฟังไป อยู่ไปกู้ ฟังธรรมะไปเมินๆ เนาะ สาธุเน่อ ไหว้สาเจ้า เจริญพร 052010084 จากตางใดแหมจ้าเนาะ ก็จะว่าจะได้อุบาสกนี่มาสักคนเต๊อะนะ เจ้าอุบาสิกา เจริญปอน เจริญปอน ฟังตางโทรศัพท์เน่อ เจริญปอน แม่ปิดวิทยุก่อน ใผเนี่ย ใผฟังปิดวิทยุก่อน ฟังตางโทรศัพท์ ฟังโทรศัพท์ เดี๋ยวก่อนเน่อ เออ เดี๋ยวพ่อจะ อันนี้อุ้ยหนาน ขายบ้านป่าบง ตำบลหัว โอ้ ป้ออุ้ยขายก่อน อุ้ยหนานก็ฟังจัดเมินแล้วลอ เออ เข้าท่าเรื่องม่วนเว้ย นี่ม่วนหอมหม้อ เออ ม่วนเข้าท่า อากาศ อากาศ ต๋อนนี้ก็ฟังตางโทรศัพท์นะ ป้อหนานเน่อ ป้ออุ้ยเน่อ อำเภอพานเนาะ โอ้ ขอท่านทั้งสองจงอยู่สุขสบายเจริญเจริญเน่อ สาธุ ขอบคุณ ปี๋ใหม่เมืองนี่ก็ขอหื้อป้อ ขออยู่ ป้อหนานอยู่ดีมีสุข เป๋นฮ่มโพธิ์ฮ่มไทรของลูกของหลานไปยืนยาวนานเน่อป้อเน่อ ครับ อยู่กำจุนสนา ไปยืนยาวนาน สร้างสมบัติ สมบัติเน่อ ขอบคุณ ขอบคุณ สาธุโมทนาเหมือนกั๋นนะป้อเนาะ ครับ บุญรักษา เจริญปอน ป้ออุ้ยขาย ป้ออุ้ยหนานขาย บ้าน เป๋นหนานเนาะ ป้อหนานกั๋นเนาะ ป้อหนาน ป้อหนาน ป้ออุ้ยหนาน สายแรกของโยมอุบาสก สายแรกละ ก็ออก เจริญปอน กราบไหว้สาเจ้า เอา รายงานตั๋วมาหน่อย แม่เจนจิรา มันจีน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า อ๋อ แม่เจนจิรามาแล้ว บ่พลาดสักสิ่ง เออ สักสิ่ง สักทิศใช่ไหมแต๊ โอ้ ขนาดไปอันฟังเบิกอยู่ เปิ้นว่าแล้วก็ฟังมา เบิกตี้ไหน เปิ้นมีงานหยังแม่ บ่ได้ยินว่า ถามว่า ตรงนั้นพระธรรมสักกำหอ อ๋อ เปิ้นสวดเบิกงานหยังแม่ เห็นแล้ว เปิ้นมีงานอะหยังแม่ สวดเบิกนี่ เปิ้นจะขึ้นบ้านใหม่แหละเจ้า เออ แล้วเปิ้นยังว่ามีเบิกบ้านใหม่ สวดเบิกแต่การตังปุ้น เปิ้นว่าเบิก ว่าเบิกอันแม่คืน แล้วแม่เจ้ามาก็ตักบาตร อ๋อ บ้านเฮา ก็มาฮู้บ่ได้เน่อ สวดเบิกหยังอั้น ก็มาฮู้ว่าเปิ้นขึ้นบ้านใหม่มีก๋านสวดเบิกตวย เจ้า เปิ้นว่าเบิกแล้ว อ๋อ เบิกเอาฤกษ์เอาชัยอันนั้นแม่เนาะ เจ้า แม่ก็ไปฟังเบิกมาเดี๋ยวนี้ก็ได้ยินเปิดสายก็เลยมา อันนั้นแหละ เออ บ้านเฮาบ่เกยมีสักเตื้อ บ้านเฮาบ่มีเน่อ ตังเจียงใหม่ลำพูน เจียงใหม่นี่เปิ้นบ่สวดเบิกบ้านใหม่สักเตื้อ เออ เนาะ พะเยามีเนาะ เออ เปิ้นสวดกี่ต๋นแม่ เออ สวดเบิกกั๋นกี่ต๋นแม่ ตุ๊เจ้า มาหกต๋นเจ้า ฮะ สวดเบิกยังไงก็บ่ฮู้ เบิกแบบตี้เฮาเบิกเนตร เนี่ยก็สวดเบิกอันเบิกเนตรพระเจ้าเนี่ยกะแม่ แบบไหน แบบเดียวกั๋นก่อ จะได้ก็เจ้า เปิ้นสวดยังไงวะคนเนาะ แบบไหน เหมือนตี้เปิ้นทำพิธีพุทธาภิเษกเบิกพระเจ้าเนี่ยก็เบิกเนตรพระเจ้าเนี่ยกะ เปิ้นว่าสวดเบิก ว่าเบิกจะได้เนาะ อ๋อ อย่างอั้นเฮาบ่เกยฮู้เนาะ ตี้มีว่าลิ้ว ลิ้ว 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 อย่างนั้น อ๋อ เป๋นตำนอง เป๋นจังหวะ จังหวะ ตี้มีเสียงไก่ขันเนี่ยตวยกั๋น มีไก่ เป๋นจังหวะตุ๊เจ้า อ๋อ เป๋นทอดๆ แล้วก็ว่าตวยกั๋นก็มี ว่าฮับกั๋นก็มีเนาะ เจ้า เจ้า อ๋อ เจ้า อันก็ค่อยจะคล้ายๆ กั๋นเนาะ อันนี้ ได้ความฮู้ใหม่เนอะ แม่น แม่น ก้าฮู้กับแม่วันนี้ว่าเปิ้นมีสวดเบิก มาขึ้นอันใหม่มีสวดเบิก สาธุนะแม่เนอะ เจ้า กราบไหว้สาตรงๆ สมมุตินะเจ้า สาธุ สาธุ ตั้งบวชมานี่เต้าบ่าเดี่ยวเนี่ย 052 010 084 นี่เป๋น ได้ยินครั้งแรก ประเพณีใหม่เนาะ เฮาก็ยังฮู้นะ แต่ฮู้บ่าเดี่ยว เจริญปอน เจ้า ท่านพระครู สองลูกสององค์เจ้า อันนี้ อะหยังก็ แม่สุทัศน์ก่อ แม่สุทัศน์ก่อ เจ้า อันแน่ มาโทรมาเมินนั่นนี่แม่น่ะ หายหน้าหายต๋ากั๋นไปจักเมินนะแม่ ฟังอยู่เหมือนเดิม สายนักเนาะเจ้า แม่วางนี่บ่ได้ ก็ยังฟังอยู่ แล้ว ฟังตลอดแต่บ่ได้โทรหรือว่าบ่ เจ้า โทรบ่ติด ฟังตลอด มันตึงบ่ได้โทร ฟังเปิ้นมัน แต่มันนักเนาะ อ๋อ ฟังท่านพระครูอู้เรื่องอันกาดติดก๋ำแปงมาขึ้นภาพ น่าจะม่วนกั๋นเนาะท่านเนาะ แม่ตรง เรื่องหยังก่อ กาดติดก๋ำแปงวัด แปงวัดอะ แต่นี่หันแต่เลยแม่ บ่ใจ้ว่าขี้ว่า ห้อยลงไปนี่ ใส่น้ำพุห้อยแล้วสาวขึ้น ใส่กระดาษลงไปเนาะ เอานี่เอานั้นเลยเนาะ แล้วก็สาวขึ้นมาวะ ไปหันตี้ไหนวะเนี่ย หันภาพแล้วจินตนาการออกเลยไหมเนาะ เจ้า เจ้า น่าจะม่วนเหมือนกั๋น ม่วนแน่นะ ใก้กั๋นนั่น เจริญพร โยมหยัง โยมโทรจากไหน รายงานตั๋วหน่อย โทรจากแม่ริมเจ้า แม่ริม สมัยอะ อ๋อ โยมพิสมัยก้า เจ้า เจเจเอิ้นมา แน่ น่ะ เจเจเอิ้นมาเนี่ย เป๋นจะไดพ่อง ฟังแล้ว มีหยังเพิ่มเติม มันกู้กั๋นกั๋วต๋อนสุดท้ายจ้ะ ฮะ กู้กั๋นกั๋ววะ เออ ฟังต๋อนเมื่อคืนเนี่ยเนาะ มันได้ยินแล้วมันเหมือนกับเฮาหันภาพเลยเนาะ นั่น อันแหมหม้อ เหมือนกับว่าเฮาเข้าไปสู่บรรยากาศนั้นเลยอะ แม่นๆ โยมอยู่คนเดียวเหรอก้า แบบนั้นเลย ถ้าครูถามว่าโยมพิสมัยอยู่คนเดียวเหรอก้า เออ เปิดไฟไว้ก็ได้ก้า มัน เปิดไฟแจ้งๆ ไว้เด้อ สายวิทยุมันก็ไปแจ้งแล้วเจ้า เหมือนไฟฉายเลย เออ นั่นก้า ตุ๊เจ้ามาเอาหยังมาอู้เมื่อคืนแต๊ เออ อ่ะก้า มันคลายเครียดแล้วก็คือตื่นเต้น เออ เฮาอู้เหตุก๋ารณ์จริงๆ เนาะ มันมีแต๊เนาะ ว่าระวังท่านพระครูต๋อนปิดแล้วกั๋น โอ้โห เจ้าแต๊บ่กั๋ว เปิดไฟโลดมันเป๋นหยัง มีปัญหา เจ้าแต๊บ่กั๋ว วัดมันตึงเปลอะปะเตยอะ ไฟแจ้งละแจ้งเลิงถนนหนตาง สาธุเน่อ เมินนะ ท่านพระครู มันตัดเตื้อนึ่งเนาะ ลิงก์สัญญาณมาตรงเทเนาะ อ๋อ ฟัง เนาะ เนาะ นี่จะขึ้นสถานีใด โยมฟังสถานีใดเนี่ย ขึ้น 104.50 เจ้า ฝายหิน อ๋อ ฝายหินเนาะ วัดฝายหิน โทรมาพ่องก็จะได้รายงานนะ ว่าโยมฟังตางแม่ริมก็มี ก็วันนี้ ท่าน อาจารย์วิทยาวัฒน์นะ เนาะ อ๋อ เปิ้น เลยได้ฟังนะเจ้า อ๋อ เปิ้นฮับเป๋นเตื้อบ่ได้ก้า บางครั้งเนาะ บางครั้งบ่ได้ แม่นเลยเจ้า แม่นเลยเจ้า เปิ้นได้ฮับทุกวันพุธ สาธุเน่อ นมัสการนะเจ้า อ๋อ เปิ้นฮับเป๋นบางเตื้อบ่ได้ แม่ริม เจียงใหม่ บ้านดอนตาลอี้ ดอนตาลแม่ริมเนาะ 052 010 084 เจริญปอน ไหว้สาเจ้า ท่านครู ทั้งสอง สองต๋นสององค์เจ้า แม่ โอ้ แม่ไอ้ช่างเนี่ย คุ้นๆ อยู่ แม่สาว วัดรายงานตั๋วมาเลย แม่ อันอำเภอลี้นะ เอาแม่ เจ้า บ้านบวก แม่ เออ แม่หลงก่ะ แม่หลงก่ะ แม่หลง ลี้จะว่า เออ น่ากะแม่ เป๋นจะไดพ่อง ลี้จะว่า มีจะไดพ่อง อันนั้นมีว่าลี้อะ โควิด โควิด โควิดมีอยู่พ่องก่ะ เออ มันเข้าใจ๋ดี บ่กั๋ว ไอ้อันนั้น บ่กั๋วอี้เนาะ ดีแล้ว ได้บ่กั๋วนักนับไป ว่ากั๋ว เห็ดออกพ่องแล้วว่าแม่ เห็ดออกก่อ คนนั้น เป๋นเบิกขนาด เนี่ย ยังน้อย เนี่ย หนุ่มๆ แล้ว บ่เดียวบ้านมีสักอย่างเบิกเนาะ เบิกตี้ไหน ใหม่ก็แม่ ว่า เปิ้นสวดขึ้นบ้านใหม่น่ะ หานมีก็ประเดี๋ยวนี้บ่มี มีเปิ้น มันจะมีเหมือนกั๋นนะแม่ เปิ้นเบิกเนตรพระปุ้น พิธีพุทธาภิเษกกาหยังกาแอ่สมโภช อุดมสมโภชพระเจ้า มันม่วนแท้ๆ เบิกกั๋นน่ะ ก่อนหลังยังหนุ่มแล้ว เดี๋ยวนี้บ่มี เออ อ่ะ เออ มันมีเดิ็กแม่ เตี้ยงคืนปุ้น มาสวด เตี้ยงอุดมพระเจ้า หลังจากตี้เตศน์ธรรมอะหยัง อบรมสมโภชหมด แล้วบอกก็จะมีสวดเบิกเป๋นปิดท้ายรายก๋าน ปู๊นน่ะ ใก้แจ้งปู๊นน่ะ เถิงจะจบนี่ อ๋อ คือว่าตังปู๊นบ่มี เจ้าก็เขียมบ้านเจ้า เจ้าก็เขียม เขียม เออ ช่างอ่านมันไปไหนหมดแม่ตุ๊เจ้า ก็ปอดีละแม่ ปอดีละ เอาลูกเอาหลานมาบวชพร้อมกั๋น แม่นน่ะ สืบต่อกั๋น มันหล่อนมันเดียวบ่ใค่บวชเหีย มันช่างอ่านละ มันจะมาบวชอะไรแม่ ก็บ่เป๋นหยังนะแม่เน่อ ต้องผ่อกอยวัดไป ถ้าตุ๊เจ้าบ่บวชก็ขอหื้อเอาศรัทธาญาติโยมไปเผี้ยวขวัญปัดกวาดวัดเน่อ เออ กวาดแต่ไม้สลิงเนาะ กวาดใบไม้สลิงเนาะ เออ แม่หลง บ้านบวก อำเภอลี้ สาธุนะแม่เน่อ แม่หลง เจ้า แม่หลงนี่เขาเกยไปปะตี้อันวัดห้วยทราย ห้วยทรายขาว ใจ้ก่ะ 052 010 0 ห้วยทรายอย่างนั้นตี้เขาไปแต่ ก่อน ห้วยทรายขาวก่ะ แม่นเนาะ เจริญปอน กราบนมัสการครับ โยม โอ้ ปี้อ้าย ครับ แม่น เอาสวดเบิกตังบ้าน ตังเจียงฮายก็บ่มีนะ น่ากะ ตังไอ้สวดเบิกเงินใหม่แหละ น่ากะบ่มีเนาะ เฮาได้ความฮู้จากแม่เจเจรามนะ น่ากะ เนี่ย แต่ได้ยินเนี่ย ครับ นี่เปิ้นอาจจะมีครับ ครับครู เออ เนาะ ก็เฮาก็ถือว่าเป๋นเรื่องแปลก เรื่องใหม่สำหรับเฮา แต่เดี๋ยวปี้น้องตางปู๊นไปโทรมายืนยัน ปี้น้องตางพะเยาก็ถือว่าเป๋นเรื่องปกติเนาะ ตี้แม่เจนจิราบอก ชัดเจนดีนะครับ ครับครู ฮะ ชัดเจนดีครับ ชัดเจนดี เนาะ อ่ะ ปี้อ้าย ต๋อนนี้ฟังตวยใผหั้น ครับ แม่ครับผม ได้แม่ฟังตวยกั๋นเนาะ ครับ เอาไป ฟังตวยแม่ แม่โดมเนาะ ครับ แม่นนะครับ โดมเนาะ เจฮู้จัก เป๋นก๋ำลังใจ๋หื้อเจตวยนะครับ แน่ ขอบคุณ ขอบคุณ ครับ สาธุ ผมแซวแกว่าอันเป๋นแก่นต๋าของเณรลักษณ์ครับ เป๋นแก่นต๋าของเณรลักษณ์ เออ แม่น แม่นละ แม่นละ ครับ เจเจนี่มันจะเป๋นแก่นต๋าของอันพระอาวลักษณ์ ครับผม คือผมขอจะเล่นกั๋นเนี่ยครับ ครับผม ดีละกะ ดีละกะ กราบนมัสการนะครับ สาธุ ปี้อ้ายมีหยังเสริมเพิ่มเติมเนาะ เออ บ่มีหยังครับผม สาธุเน่อ ครับ กราบนมัสการครับ เจริญปอน ปี้อ้ายบ้านดอนจั่น บ้านป่าจั่น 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 บ้านดอนจั่น อำเภอเวียงป่าเป้า เจียงฮาย 052 010 084 เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง เอ๊ะ แม่หยังฮะ รายงานตั๋วหน่อยแม่ อ๋อ แม่คำปานเหรอ แม่คำปาน โอ้ แม่คำปาน เหล่าสันปิง พระครู ว่าจะได้แม่ ฮะ พระครูว่านะ สังขารนี่มันเตี้ยงอ่ะ กึ๊ดเติงหาปี๋แล้วทำไมได้ นั่นก็ กึ๊ดเติงหาปี๋แล้วนะ ง่อมหาปี๋แล้วแหละ ปี๋นี้เข้ามาได้ช่วงไม่เจ้ามานะ พระครูเอ้ย นั่น ๆ มีมีดแท้หั้นล่ะ นั่นๆ เอาไม้เต๊าเป๋นกู้เป๋นกีมแหมเหมาะ เอาละ เอาละ ปี๋แล้วมันได้ซวกแต่เนาะ แล้วบ่ได้ซวก ปี๋นี้ได้ซวกไม้เต๊าเลย ปี๋นี้แล้วอย่าไปลืมไม้เต๊าเน่อ เพราะเขาจั้งลืมไม้เต๊านี่แหม ฮะ ได้ลูกได้บ่ได้บ่ฮู้อะ เออ นั่นครับ ว่าเตื้อ เอาวันนี้เป๋นสำคัญ ปี๋หน้าก็ว่ากั๋น มันจะได้ก็ว่ากั๋น ง่อมหาปี๋แล้วเนี่ยว่า ใจ๋อันต้านเขาเนี่ยกะ น่ากะ สาธุ สาธุ ตุ๊เจ้าก็น่าแก่เลยแม่เหย ตุ๊เจ้าปี๋หน้ามันแน่ บ่อู้แล้วบ่จ้างแล้วบ่อู้บ่ได้ อาจจะซวกเต๊าบ่เด้อ ปี๋หน้านะ ปี๋หน้าอู้บ่ได้แล้วบ่ฮู้ ยินดีจะนั่งนะแม่เน่อ เจ้า ก็ไหว้สาเจ้า สาธุ แม่คำปัน บ้านเหล่าสันปิง ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ปี๋นี้ได้ใจ๊ไม้เต๊าแล้ว เจริญปอน ไหว้สาเจ้า เอ้ย นี่เสียงแปลกๆ เฮ้ย เจริญปอน โทรจากไหน โยมรายงานตั๋วเลย จากลำปางเจ้า บ้านไร่นาน้อย โอ้ มันโทรมา แม่น้อยอุสุดีเจ้า มันโทรมาสักเตื้อ แม่น้อยอุสุดี โอ้ บ่ได้ยินเมินแล้วนี่ โอ้ โทรแต่ละ แขกคนได้ออก บ้านหยังก่อแม่ บ้านนาน้อยกะแม่ บ้านไร่นาน้อย ตำบลโป่งแสงทองนี่เจ้า อ๋อ จังหวัดลำปาง บ้านไร่นาน้อย โป่งแสงทอง โป่งแสงทอง เจ้า อ๋อ แม่ฟังกั๋นกี่คนหั้นน่ะ เจ้า ทุกสองต๋นสององค์เน่อ แม่ฟังเตื้อใผต๋อนนี้ ก๋ำลังใจ๋ เจ้า เป๋นก๋ำลังใจ๋เน่อ โอ้ สาธุ โสดโสดโสด เจ้า โป่งแสงทองนี่มันเป๋นอำเภอหยัง เจ้า ไหว้ สาธุ อำเภอหยังแม่ เจ้า วังแสงทอง อำเภอหยังบ่ฮู้ อำเภอหยังบ่ฮู้ ลำปาง เปิ้นบ่ฟังเฮาอะ เปิ้นเอาผู้คนเดียว เดี๋ยวลุกๆ อะ เอาไป ว่าไป โซ่แหง ซะมันดังแหงเนาะ เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ โยมป้อใจ๋ โยมป้อหยัง ป้อหยัง รายงานตั๋วหน่อยป้อ ป้อบุญตาน เจดีย์ โอ้ ป้อบุญตาน โอ้ย โอ้ย ปะอู้กั๋นเมินแล้วบ่ได้จ๋ำเสียงบ่ค่อยได้นะ เสียงแล้วเนี่ย อ๋อ มันหล่อๆ อย่างอี้นี่ ตั้งตั๋วบ่ติดนะป้อเน่อ อยู่ในห้องนอน อ๋อ อั้นกา กดแต่เจ๊าแล้วท่าน อ๋อ ก็เป๋นจะใดพ่องวันนี้ ฟังแล้ว ฟังแล้วก็เข้าอกเข้าใจ๋ดีนะท่านเน่อ เรื่องสังขารเนาะ เรื่องสังขาร เรื่องสังขารล่อง สังขาร ครับ เนาะ สังขารหลายอย่าง เข้าใจ๋ดี แล้วก็ป้อจะมีหยัง เน่อ ป้อจะมีหยังเสริมก่อวันนี้ มีหยังอะ ฟังหาธรรมะธัมโม ต้องมีหลายอย่างอะ ได้ นอนอยู่คนเดียว ยายก็นอนในห้อง นอนในห้อง วิทยุติดเนี่ย ดีละกั๋น ใน ดีละกั๋น ออกเนี่ย หูหมดอะ มันจะงอกมาติดแล้วเน่อ สาธุ สาธุ อ้าว เป๋นหยัง เป๋นหยังเนาะ ป้อบุญตัน ป่าไร่ ป่าไร่ วัดเจดีย์สามยอด 052-010-084 เจริญปอน เจ้า ไหว้สาเจ้า รายงานตั๋วหน่อย ใครเอ่ย นี่แม่พัด อัน แม่พัดคนลำปางเน่อ อำเภอเมืองรถม้าเจ้า อ๋อ อำเภอ แม่พัด แม่พัดอยู่บ้านหยังแม่ อยู่นากวมเจ้า นากวม อำเภอเมือง จังหวัดลำปาง ลำปาง แม่ฟังสถานีคลื่นหยัง ไหนเจ้า แม่ฟังสถานีคลื่นอะหยัง สถานี 100 เจ้า 100 ทอง วงแสงทอง อ๋อ ดารุณี ดารุณี อ๋อ ชัดเจนดีนะแม่เนาะ ชัดเจนนะแม่เนาะ ชัดเจน ก็อันโทรแต่เหนือจ๋นปอนแบตเตี้ยง แบตเตี้ยงโทรแต่เหนือ อ๋อ โอ้ แบต ไปก้านนะโทร โอ้โห ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้น ครั้งแรกแม่เนาะ ครั้งแรกของแม่เนาะ ได้ครั้งแรกก็แม่ เจ้า ติด เอ้ย ก็หาติดเนาะ ติดอันตึง กดตึงวันน่ะ แล้วก็มันบ่ติดจักเตื้อ วันนี้ติดแล้ว ใค่ว่าจะได้พ่อง แล้วก็ตุ๊ดตุ๊ดตุ๊ดโทรตึงวันน่ะ ก็ต้องแบตเตี้ยง แบตเตี้ยง อ๋อ ติดแล้ว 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 หื้อโอกาสหื้อหน่อย แม่จะว่าจะได้ ใค่อู้กับตุ๊เจ้าหยังพ่อง ใค่อู้เพิ่มเติมมาหยังว่ามาเลย ม่วน เฮาฟังกู้ต๋นกู้องค์ เข้าใจ๋กู้ต๋นกู้องค์น่ะ ม่วนแต๊ ม่วนแต๊ วันใดอย่ามาใจ้นี่ก็ ก็มาม่วนน่ะ อย่างเปิ้นว่าน่ะเนาะ เฮา มันม่วนอกม่วนใจ๋แม่เนาะ ฟังอะหยังก็มาม่วน เฮาก็ฟังอะหยังก็มาม่วน มาฟังนี่ ฟังธรรมะแล้วก็ม่วนอกม่วนใจ๋แม่เนาะ ฟังธรรมะธรรมโมเอา อย่างก็อยู่บ้านว่างบ่ได้ก็ ฟังธรรมะธรรมโมว่า มีอะหยังก็เอามาว่าหมดอะ ไหว้พระธาตุเจ้าอะหยัง ว่าไป ยินดีละ โอ้ อยู่กับศีลกับธรรมนะแม่ ดีละแม่เนาะ แม่อายุเต้าใดแม่ เอาไหว้พระธาตุเจ้าดีกั๋นเนาะ ดี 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 โอ้ สุดยอดเลยกับแม่ โอ้ อันไหว้นี่เป๋นอะ อยู่ตี้เตื้อนั่งอยู่บ่ได้ เอากั๋นนั่งไหว้ นั่งว่าไปอย่างนั้นน่ะ ว่าไปเต๊อะแม่ ดีกว่าจิตไปวุ่นวายอย่างอื่น ดีกู้อย่างอะแม่ เจ้า สาธุเน่อ เจ้า บุญรักษา แม่อุ๊ยพัด บ้านนากวม นากวม นากวม เมือง อำเภอเมือง จังหวัดลำปาง เจริญปอน เจริญปอน รายงานตั๋วหน่อย บ้านร่องวัวแดง ฮะ ใผก็แม่ จื้อหยังก็แม่ ยายพร ร่องวัวแดง อ๋อ ยายพร บ้านร่องวัวแดง อำเภอสันก๋ำแปง ก๋างจ้อง เนาะแม่เนาะ เจียงใหม่ นี่ก็ฟังเน็ตลักเหรอ อ๋อ อย่างอั้น ยายพร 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 ร่องวัวแดง สันก๋ำแปง ก๋างจ้อง สาธุนะแม่ แม่ฟังตวยใผหั้นน่ะ ฮะ แม่ฟังตวยใผ ร้อยสี่ นอนนี่ นอนฟังนี่ ฟัง 104 104 ฝายหิน 104 อันฝายหิน เจ้า วัดพระครูนั่นน่ะ เจ้าคณะอำเภอเลย วัดฝายหิน วัดฝายหิน แม่โทรมาครั้งแรกลูกเนี่ย จะอยู่ แต่เปิ้นโทรของคลื่นอื่น ของ เจ้าคณะอำเภออย่าระแวงเลยนะ อ๋อ เจ้าคุณ นักกะ นักกะ ข้างวัดเนี่ย อ๋อ ยินดีเจ้านักเนอะแม่เนอะ อ้าว นมัสการเจ้า สาธุ เปิ้นอัน ยายพร เปิ้น บ้านร้องงัวแดง อำเภอสันก๋ำแปง ก๋างจ้อง เจริญปอน ไหว้สาเจ้า กับผมสององค์เจ้า โอ้ เสียงดังฟังชัดนี่นี่ โยมโทรจากตี้ไหน จะได้รายงานตั๋วหน่อย อ๋อ จากแม่บุญปั๋น สุจริต แม่บุญปั๋น สุจริต บ้านป่าแดงงาม อำเภอสามะ ตำบลสามะเข็ด อำเภอพานเจ้า โอ้ ผ่านมาแล้ว เจ้า บ้านป่าแดงงาม บ้านสามะเข็ด ตำบลป่าแดงงาม ตำบลสามะเข็ด ตำบลสามะเข็ด สันมะเข็ด สันมะเข็ดเนาะ สันมะเข็ดนะกะเนาะ เจ้า สันมะเข็ดนะ เจ้า สันมะเข็ด เจ้า แม่ฟังเตอผา เป๋นจะไดพ่องฟังวันนี้แม่ ฟังคนเดียวเจ้า อำเภอพานเนาะ อ๋อ ฟังคนเดียว แล้วก่อน เกมดีเจ้า เป๋นจะไดพ่อง ฟังวันนี้จะมีหยังเสริมก่อแม่ โอ้ ถูกอกถูกใจ๋ดี วันนี้นะ เข้าใจ๋ดีทุกอย่างเจ้า เรื่องสังขารเข้าใจ๋ดีเนาะ เจ้า โอ้ เถิงว่าตี้เปิ้นเข้าเบิกนั่นก่อนเนาะ แม่ก็เอาตุ๊เจ้ามาเบิกเหมือนกั๋น ทำบุญบ้านแม่ก่อน เออ ตางนั้นก็มีเหมือนกั๋น ได้ เลยนะ เจ้า โอ้ ขึ้นบ้านใหม่น่ะ สวดใคร่แจ้งนะ สวดแล้วก็ตุ๊เจ้าก็หลวดนอนเลยเจ้า โอ้ นอนในบ้านยันใหม่เนี่ย อ๋อ อย่างอั้น ประเพณีอย่างนั้นเนาะ มันเอาตุ๊เจ้ามานอนก่อน ก่อนเฮาจะขึ้นนอนนะ แต่ตอนเจียงตุงปู้นน่ะ อันนี้เป๋นประเพณีกำมะฮูนี่นะแม่เนอะ ตางเจียงใหม่เฮ้ย บ่มีแม่ ละไป เจ้า ละปูนมี บ่หัน ตั้งเกิดเกิดมาก็บ่ฮู้เด้ เนี่ยได้ยินเดียวเนี่ย เจ้า สมัยก่อนน่ะเนาะ บ่าเดี่ยวบ่ใค่มีอะ อ๋อ มีอะ เปิ้นจะมีเป๋นชุดของเปิ้นเจ้า ของเปิ้นตี้สวดน่ะนะ อ๋อ แม่น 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 เปิ้นจะมาเป๋นหมู่คณะของเปิ้นเลย เป๋นทีมงาน คณะของเปิ้น มันเปิ้นมีตั๊กเสียงใหญ่เสียงน้อยกะ นะ เจ้า อ๋อ อันก็แบบเหมือนเดียวกับตี้สวดเบิกกั๋น แบบบ้านเฮา พิเศษนะกั๋นนะ มีเสียงนก เสียง เจ้า หนู เสียงนั่น เสียงนี่นะ เสียงไก่ขันฮ้องไก่นะ เจ้า อ๋อ ไก่เสียงน้อย ตี้ซอตี้ซาใส่กั๋นนั่นน่ะ เอา เออ เออ แม่น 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 เจ้า อ๋อ หมดเดียวกั๋นเลย เจ้า สาธุนะแม่เนอะ ได้ความฮู้จากนัก เจ้า สาธุ นี่เกยได้ยินเจียงตุง 052 ตี้เขาว่าเอาไปนอนบ้านใหม่ ยาวไปเลยเนาะ เปิดโอกาสให้ได้ ได้ชม ตุ๊เจ้าว่าไปนอนบ้านใหม่ เขาว่า เอ๊ะ เป๋นอย่างอี้เนาะ เจริญปอน ไหว้สาเจ้า แม่หยังเจ้า รายงานตั๋วมาเลยแม่ แม่หยังเจ้า ตับเต่าไชยปราการเจ้า ฮะ ถ้ำตับเต่าไชยปราการเจ้า อ๋อ ถ้ำตับเต่า แม่หยังก่อ ลืมจื้อไปแล้วแม่ แม่หยังก่อ แม่สุ ศรีวัฒน์ แม่บัวผัน เจ้า อันถ้ำตับเต่า ตำบลนคร ตำบลนั้นศรีดงเย็นนะแม่เนาะ เจ้า ตำบลศรีดงเย็น อำเภอไชยปราการ จังหวัดเจียงใหม่ ฟังของคลื่นสถานีของวัดพระบาทอุดม หรือว่าไชยปราการนี่แม่ วัดพระบาทอุดมเจ้าแน่นอน ใช่ฮะเนาะ การผมบอก พระบาทอุดมแน่นอนเนาะ ของไชยปราการนี่มันอยู่บ้านต้าก่อแม่ ของไชยปราการเนี่ย เจ้า อยู่บ้านต้าเจ้า เอ๊ะ ยังบ่ได้ยินฮะ อยู่ใก้หั้นกับหั้น แต่ไปฟังพระบาทอุดมมันก่อน เจ้าก็เปิดเพลงอย่างเงี้ย อ๋อ อย่างอั้น เจ้าก็ดังโซ่ๆ ซ่าๆ อย่างเงี้ย แล้วบ่ชัด มันไปแต่แน่นอนกว่า แน่นอนแต่ชัดเจนนะแม่เนาะ เจ้า พระบาทอุดมนี่ชัดเจน อ๋อ ม่วนแต๊ม่วนว่าเนาะ เรื่องสังขารเด้ เนี่ย เข้าใจ๋ละสังขารน่ะ แม่เข้าใจ๋แล้วว่ะกับนี่ เข้าใจ๋ แม่เข้าใจ๋ตลอด เฒ่ามานี่ซ้ำหาไปวัดไปวาก็เริ่มได้ สังขาร ไปเตื้อ ถ้าติดมาก็ไปบ่ได้ละเนี่ย นั่นน่ะ ง่อมหาปี๋แล้วมันเนาะ ง่อมหาปี๋แล้วแหละ บ่เป๋นหยังแม่ ถ้าไปวัดไปวาบ่ได้อย่างตี้ท่านพระครูภิวัฒนวิกรม ท่านพระครูสุเมธว่าเปิ้นใส่ออมสินเอาไว้ ใส่บาตรพระเจ้าเอาไว้ ถ้าครบปี๋ครบเดือนแล้วอย่างใดก็ดีเนี่ย ไปยกตานตี้วัดปุ้นทีเดียวเลย อย่างกับแม่ อย่างกับเฮาไปวัดนั่นแหละ รอบก่อรอบสร้าง มีงานกิ๋นตานอย่างก็ ถ้าหลานอยู่บ้านก็หื้อหลานเอาปัวไปส่งเนี่ย ถ้าลูกอยู่บ้านก็หื้อลูกเอาปัวไปส่งไว้วัดเนี่ย อ๋อ อ๋อ อันนั้นช่วงก๋างพรรษาก้า เจ้า มันก็ซวกเต๊าไปอะ แต่ปี๋ใหม่นี่มันก็ซวกเต๊าไป หื้อเขาเอาปัวไปก่อนเนี่ยก่ะ แล้วเนี่ยอายุเต้าใดปี๋นี้ 68 เจ้า 68 68 เจ้า อ๋อ 68 ก็ยังบ่ค่อยเฒ่าแก่แต่ว่าเต้าเนาะ โรคเบียดเบียนน่ะ โรคเบียดเบียน เนี่ย อ๋อ ก็กระดูก กระดูกกระเดี้ยวนี่นักแก่นะแม่เน่อ เจ้า เออ ลุกย่างย้ายตังใดก็หื้อระมัดระวัง ค่อยๆ ลุก ค่อยๆ ย่างเน่อ ยกแข้งยกขาก็ขอหื้อมีสติอยู่เน่อ อันเนี้ย ผมกราบหลวงพ่อก็ได้อยู่นะ ยังได้อยู่ เจ้า ซวกเต๊า เออ ไปเจอไม้เต๊า ใจ๊ไม้เต๊าอยู่เนาะ นั่งก้อมซบไปอะ ก็เอาเนี่ย นั่งก้อมซบ ซบเนี่ยแต่ก็ป้อง เออ เออ แก้ง่อม แก้ง่อม ดีจังนักละแม่เนาะ เจ้า เอาวิทยุ เอาธรรมะเป๋นเปื้อนเน่อ เจ้า ตุ๊เจ้าขอเป๋นก๋ำลังใจ๋หื้อแม่สุขภาพแข็งแรงนะแม่เน่อ เจ้า อยู่ตวยกั๋นไปเมินๆ ฟังกั๋นไปเมินๆ นะแม่เน่อ อย่างปุ๊กอย่างอะ ต้านครู มันกดตี้หัดเนี่ย จะเป๋นซาวรอบเลยเนี่ย เออ โอ้ ก็ดียังติดอะ เป๋นหยัง แม่นั้นปรากฏแบตผมหมดอะ ว่ามันติด คนนึงเปิ้นกดจนแบตเปิ้นหมดเสียบใหม่อะ ยินดีจังนักเนาะ ใช่ สองปุ๊กก็บ่ได้เนาะ โอ้ วันที่สองเขาก็ได้กำตื้อเนาะ ได้แต่ ได้แต่ ตลอดอะแม่ วันนี้นี่เปิดโอกาสเปิดสายเมินไหม เผื่อเขาคนตี้เปิ้น แม่นละ แม่นละ วันนี้เปิดสายเมินละ ได้ละ เปิ้นได้ติด โชคดีละ นะแม่เนาะ สาธุนะเจ้าเน่อ สาธุ บุญฮักษาแม่ เจ้า บุญฮักษาแม่เน่อ เจ้า สาธุ เอา หมด แม่บัว ผัน หมดละ หมดละ แม่น ยินดูเปิ้น โทรมาแหมเน่อ ได้แหมหลายสายอยู่ วันนี้เปิดสายยาวเลย ครับ เออ เปิ้นบ่ฟังนี่ ดูเปิ้นนะ แม่น เปิ้นโทร แม่น 052-010-084 เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์ เออ ใผตี้ไหน อันนี้แม่อยู่ไหน บ่ฮู้อะ แม่หยัง เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ แม่หยัง แม่หยังอะ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ จ๋ำบ่ได้ก็ว่ามา ว่าไปเลย เฒ่าแก่ เอา ว่ามาก่อน เอาแม่ แม่บัวไหลเจ้า แม่บัวไหล แม่บัวไหล เจ้า ว่าใค่ถาม ใค่ถามว่าต้านพระครูว่า ต้านพระครูเกยไปวัดปางควาย เกยหันผีเปรตก่อ ปางควาย บ่าห่านี่แม่เหย หลับดีโท้ แม่บัวไหลว่าคำป้อม อ๋อ เออ บ่หันสักเปรตสักผี อินทนนท์นั่นแหละ ผิดนะ แม่บัวไหลอินทนนท์เนี่ยก็ แม่บัวไหลอินทนนท์ ยังไม่เกยหันกา ญาติเปิ้นมีหลอกล่อสามล้อ ใก้วัดเนาะ เออ นั่นกะ นั่นกะ อยู่ใก้วัด ถ้าอยู่ สมัยโฮงตี้ ต้านอาจ๋ารย์มานเปิ้นอยู่อะเนาะ โฮงสองจั๊น ซ้ายขวาอะ มันจะมีกระไดซ้ายขวานะ มันเตียวนะ มันหยง หยง หยง มันหมุนโซโฮไปนะ โอ้ย นั่น แล้วก็ แล้วเอิ้น อุ๊ย อุ๊ย ยังมีในวัดฮะ อีเนาะ มันยังได้อีเนี่ย มันเตียวหยง หยง หยง ผีเปรตจะกายเนี่ย ว่านะ แล้วก็มันขึ้นไปตี้คันไดหั้น นั่นไปตางขวามันก็ไป ก็เดี๋ยวมันไป สมัยโฮงหลังเก่าก้า เจ้า โฮงหลังเก่าน่ะ ตี้อาจ๋ารย์มานมันอยู่อะ แต่วันนั้นไฟฟ้ามีแต่ก้า ไฟฟ้านี่เป๋นเครื่องปั่นก้า เครื่องปั่นไฟ อันไฟฟ้าอยู่ เครื่องปั่น ปั่นไฟอยู่ ครับ เครื่องปั่นไฟ เปิ้นเปิดเป๋นเวลา แล้วเปิ้นก็วายปิ๊กออกมาเนี่ย ไอ้ออกก๋างโฮงวัดไปหยง หยง หยง โอ้ นู่น หันเป๋นอั้นเลย อย่างนั้น หันเตื้อน่ะ แม่หันคนเดียวก่อ คนอื่นหันบ่ หันคนเดียว หมาบ่เห่าบ่ หมาเห่า เออ เออ หมามันมีในวัดเนาะ อันนี้มันอยู่นอกวัดก้า ในวัด เจ้าอยู่ตี้จานอุ๊ยหันหันน่ะ ตี้จานหัน มัน หนาวนะ อัน เอาอันไปแจ้ข้าวเองอะ อ๋อ มัน ไปแจ้ข้าวมันอยู่ตี้จาน สักกี่โมงอะ เดิกแล้วก้า 9 โมง 10 โมงแล้วก้า หมาก็บ่เห่า อะหยังก็บ่เห่าสักอย่าง เออ เอิ้นแต่อุ๊ย อุ๊ย อะหยัง หยง หยงอยู่ในวัด เออ ผีเปรต อย่าอุ๊ยว่า อุ๊ย บ่ได้เกยหันกั๋นเนาะ ต้านพระ ระครูบ่หันสักเตื้ออีก ไปหันอยู่วัดก็บ่หันสักเตื้อแม่เฮ้ย ดีขนาดนะ นับปีนะ อยู่วัดเพก็บ่หันเนี่ยนะเนาะ หันจะไหนเตื้อหันผีมันจริงอีหยังเฮา สาธุเน่อ เจ้า ไหว้สาเจ้า สาธุ แม่บัวไหล อินทนนท์ นั่นได้หล่อเนาะ อำเภอ บ้านคำป้อม บ้านคำป้อม นี่ได้หล่อเข้ามาละ ยืนยันเรื่องเปรต เจริญปอน ยายอ้วนโทรปฏิเสธ ฮะ โทรมาตอน เจ้า รายงานตั๋วมาเลย เฝ้าเจ้า ใผก็ ลาวเป้า เจ้า เวียงป่าเป้าเจ้า เออ เวียงป่าเป้า จอมผ่อนี่เจ้า โอ้ จอมผ่อ เจ้า แม่หยัง พระธาตุจอมผ่อนี่เจ้า เออ อยู่วัดพระธาตุนั่นกา พระธาตุจอมผ่อ แม่จื้อหยังแม่ รายงานตั๋วมาเลย เจ้า ฮะ แม่กันธนีเจ้า โอ้ แม่กันธนี เจ้า แม่กันธนี ติดตามอยู่ตลอดนะเจ้า แม่นบ่ โอ้ สาธุ สาธุ อนุโมทนา ก๋ำลังใจ๋นะเจ้า ยินดีจะนักแม่เน่อ แม่มีหยังเสริมเพิ่มเติมก้า เออ สักอย่างเจ้า เข้าใจ๋ดีทุกอย่างทุกอันนะเจ้า อ๋อ สาธุเน่อ สาธุ สาธุเจ้า เจริญปอน แม่กันธนี กันธนี พระธาตุจอมผ่อ บ้านนั่นเนาะ 052010084 ฮะ จ๋นก๊านเลยบ่ เอาจ๋นก๊าน บ่ก๊าน มันเต็งโทรอยู่ เออ ยังดักแซบ ระวังใหม่อ่ะ เออ ยังดักแซบ เออ ว่างอยู่นี่ เฮ้ย กดอยู่ก่ะ ยัง 052010084 เงียบปิ้ง บ่มีใผละก้า บ่มีก็จะยกสายแล้วเด้อ อ้ำสาย อ้ำสาย เอ้า รอพอ แต่โทร โทรมาเลยเด้อ เนี่ย ตามอยู่เลย ขออนุญาตยกหู อ้าว ท่านครูนิมนต์ครับ หมดกั๋น 22 สายครับ วันนี้ เปิดยาวเลย สายยาวเลย วันนี้เปิดยาวเนาะ คืนวันพุธคืนนี้มีอยู่ 22 สาย สายตี้นึ่ง แม่สายบัว ปันทวงศ์ บ้านป่าแดด อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สายตี้สอง แม่ศรีทร บ้านหนองบัว ชัยปราการ อำเภอชัยปราการเนาะ จังหวัดเจียงใหม่ บ้านหยังก่อ แม่หยังก่อ บ้านหนอง เออ เปิ้นมาอยู่นี่ เปิ้นมาบ้านแม่ของนี่ สันป่าตอง สายตี้สาม แม่สุแก้ว บ้านศรีราภรณ์ ศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดลำพูน สายตี้สี่ แม่มาลัย บ้านสะพานงาม อำเภอ มันจะว่าอำเภอเมืองนะ จังหวัดพะเยา ก็ว่าดอกคำใต้คนนี้ สายตี้ห้า แม่บ่ออกเสียงออกนามเนาะ เปิ้นอยู่บ้านน้อยๆ เนี่ย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เนี่ย ใก้ๆ กั๋นเนี่ย ใก้ๆ กั๋นนี่นะ สายตี้หก แม่บัวจันทร์ บ้านหลวง ตำบลนาครัว อำเภอแม่ทะ จังหวัดลำปาง สายตี้เจ็ด ป้ออุ๊ยคาย บ้านป่าบง ตำบลหัวง้ม อำเภอพาน จังหวัดเจียงฮาย สายตี้แปด แม่เจนจิลา บ้านปิน ดอกคำใต้ จังหวัดพะเยา สายตี้เก้า แม่สุทัศน์ บ้านแสนพรหม อำเภอแม่วาง จังหวัดเจียงใหม่ สายตี้ 10 แม่พิสมัย บ้านดอนตาลกะ อำเภอแม่ริม จังหวัดเจียงใหม่ สายตี้ 11 แม่หลง บ้านบวก อำเภอลี้ จังหวัดลำพูน สาย 12 โยมปี้ไอ้ บ้านป่าจั่น เวียงป่าเป้า ปี้ไอ้ บ้านป่าจั่น อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สายตี้ 13 แม่คำปัน บ้านเหล่าสันปิง อำเภอป่าซาง จังหวัดลำพูน สายตี้ 14 แม่น้อย อุสุดี บ้านไร่นาน้อย เออ บ้านนาน้อย บ้านไร่นาน้อย อำเภอปงแสงทอง จังหวัดลำปาง ตำบลปงแสงทอง สายตี้ 15 ป้อบุญตัน ป่าไร่ บ้านเจดีย์สามยอด อำเภอป่าซาง จังหวัดลำพูน สายตี้ 16 แม่พัด บ้านนาก่วม อำเภอเมือง จังหวัดลำปาง สายตี้ 17 แม่พร บ้านร้องวัวแดง อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ สายตี้ 18 แม่บุญปั๋น สุจริต บ้านป่าแดด ป่าแดดงามไง ป่าแดงงาม เออ ป่าแดงงาม ตำบลสันป่าเข็ด อำเภอพาน จังหวัดเจียงฮาย สายตี้ 19 แม่บัวพัด บ้านถ้ำตับเตา อำเภอไชยปราการ จังหวัดเจียงใหม่ สายตี้ 20 แม่บัวไหล บ้านวังคำป้อม ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ สายตี้ 21 แม่กันธนี บ้านพระธาตุจอมผ่อ เวียงป่าเป้าเนาะ จังหวัดเจียงฮาย สายตี้ 22 สุดท้าย แม่อวนนี่โทรมาตางดีเจเน่อ แม่อวนโทรบ่ติดแล้ว โทรดีเจเปิ้นน่ะ แม่อวนบ้านสันขวาง ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เนาะ หมดกั๋น 22 ฮะ หื้อกำลังใจ๋ ครับ สองต๋น สุดท้ายต้านพระครูปิดรายก๋านปะ นิมนต์ต้านพระครู ได้ลากั๋นแล้วเน่อ ป้อแม่ศรัทธาญาติโยมตังหลาย เปิงควรแก่เวลาแล้ว ค่ำคืนนี้อาตมาภาพตังสองจะได้ขอลา ขอปั๋นปอนเน่อ ป้อแม่ศรัทธาญาติโยมหื้อได้อยู่เย็นเป๋นสุขเน่อ อันน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้าเป๋นตี้เปิ้งตี้อาศัย ประพฤติปฏิบัติต๋นต๋ามน้ำธรรมกำสอนแล้ว ขอบุญบารมีนี้เกื้อหนุนหื้อป้อแม่ศรัทธาได้อยู่เย็นเป๋นสุข มีอายุตี๋ขาเตี้ยงมั่น อยู่ก้ำจูวรพุทธศาสนายิ่งยาวนานไปตังหน้าเหมือนกั๋นทุกท่านทุกคนเทอญ สาธุ